ސަލަފުއް ޞާލިޙުގެ ބައެއް ބޭކަލުން ވިދާޅުވެތޭ، ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޒަމާނުގައިވެސް އިސްލާމުން ނޫން މީހުން ވެސް އެމީހުންނީ މާތްރަސްކަލާނގެ ކިބަޔަށް ލޯބިކުރާ މީހުން ކަމަށް ދަޢުވާ ކުރެތެވެ. މިހެންވެ، މި އާޔަތް މާތްރަސްކަލާނގެ ބާވާލެއްވިއެވެ. قل، ކަލޭގެފާނު ވިދާޅުވާށެވެ. إن كنتم، ތިޔަބައިމީހުން ވާނަމަ، تحبون الله، މާތްރަސްކަލާނގެ ކިބަޔަށް ލޯބިކުރާ ކަމުގަ، فاتبعوني، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް ތަބަޢަވާށެވެ. يحببكم الله، އޭރުން މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ލޯބިކުރައްވާފާ ހުއްޓެވެ. ويغفر لكم، ތިޔަބައިމީހުންނަށް ފުއްސަވާ، ذنوبكم، ތިޔަބައިމީހުންގެ ފާފަތައް. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނަށް ތަބަޢަވުމީ، މާތްރަސްކަލާނގެ ކިބަޔަށް ލޯބިވުމުގެ ޝަރުޠެއް ކަމުގަ އެކަލާނގެ ލައްވާ ބަޔާން ކުރައްވައިފިއެވެ. އަދި އެކަލާނގެ އެމީހުންނަށް ލޯބިވެވޮޑިގަތުމުގެ ޝަރުޠަކީ ވެސް ހަމަ އެއީ ކަމުގަ ލައްވައިފިމެއެވެ. ފަހެ އެކަލޭގެފާނަށް ތަބަޢަވުން ނެތުމީ އެމީހުން އެކަލާނގެ ކިބަޔަށް ލޯބިވުން ނެތުން ކަމުގައްޔާއި، އެކަލާނގެ އެމީހުންނަށް ލޯބިވެވޮޑިގެން ވުން ނެތުންކަން މި އާޔަތުން އެނގިއްޖެއެވެ. އަދި ކަލާނގެ ކިބަޔަށް އަޅުވެތިކަމުގެ ޙައްޤު އަދާކުޅައުމުގަ ހަމަ އެކަނި ލޯބިވުމުގެ އަސްލު މައުޖޫދުވެގެން ވުމަކުން ނުމެ ފުދޭމެ. ލޯބިވުމުގެ އަސްލަކީ ތިމާއީ އަޅަކުކަމާއި އެއީ ބޮޑު ސުވާމީގެކަން އެނގުމުގެ މަޢުރިފާވެރިކަން ޙާޞިލްވުމެވެ. މިބުނި މަޢުރިފާވެރިކަން ޙާޞިލް ނުވާ އިންސާނުން ދާދި މަދެވެ. އެ މަޢުރިފާވެރިކަން ޙާޞިލްވުމުން އެ ހުރީ ކަލާނގެ ކިބަޔަށް ލޯބި ޚަލާޞް ކުރާން ޖެހިފާ ހުރި އަޅެކެވެ. އެ ލޯބި ޚަލާޞް ކުރެވޭ ކަމުގަ ވަނީ، އެކަލާނގެ ރަސްކަންފުޅަށްވުރެ ލޯބިވާ ހަމަ އެކައްޗެއް ނެތްކަމުގަ ރަނގަޅަށް ވުމުންނެވެ. މިހެން ވެވޭ ހުއްޓީ އެކަލާނގެ ފޮނުއްވި ރަސޫލާޔަށް ތަބަޢަވެގަތުމުންނެވެ. ފަހެ އެކަލާނގެ ރަސްކަންފުޅާއި އެކަލާނގެ ރަސޫލާޔަށްވުރެ ލޯބިވެވޭ އެއްވެސް އަނެކައްޗެއް ވާނަމަ އެއީ ޙަޤީޤަތުގަ މުޝްރިކެކެވެ. އެ ލޯބި ވެވޭ އެއްޗަކީ އެމީހާ މާތްރަސްކަލާނގެ ރަސްކަންފުޅާއި ޝަރީކުކުރާ ބުދެވެ. މިކަން ރިވެތިކޮށް ބަޔާންކުރައްވާ އެންގެވުމަށް މިލިޔާ އާޔަތް ބާވާލައްވާފާވެއެވެ. قل، ކަލޭގެފާނު ވިދާޅުވާށެވެ. إن كان آباؤكم، ތިޔަބައިމީހުންގެ މައިންބަފައިން ވާނަމަ، وأبناؤكم، ތިޔަބައިމީހުންގެ ދަރިންނާއި، وإخوانكم، ތިޔަބައިމީހުންގެ އަޚުންނާއި، وأزواجكم، ތިޔަބައިމީހުންގެ އަނބީންނާއި ފިރީންނާއި، وعشيرتكم، ތިޔަބައިމީހުން އެކުއުޅޭ މީހުންނާއި، وأموال اقترفتموها، ތިޔަބައިމީހުން އެއްކޮށްގެން އުޅޭ މުދަލުތަކާއި، وتجارة، ވިޔަފާރިއާއި، تخشون كسادها، އޭގެ އަގު ދެރަވެދާނޭ ކަމަށް ބިރުގަންނަ، ومساكن ترضونها، އަދި ތިޔަބައިމީހުން ރުހޭ ގޮވަތި ގެދޮރުތަކާއި، أحب إليكم، ތިޔަބައިމީހުންނަށް ލޯބި ބޮޑުކަމުގަ، من الله، މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްވުރެ، ورسوله، އެ ސުވާމީ ރަސޫލާޔަށްވުރެންނާއި، وجهاد في سبيله، އެކަލާނގެ ތެދުމަގުގަ ޖިހާދު ކުޅައުމަށްވުރެންނާއި، فتربصوا، ތިޔަބައިމީހުން އިންތިޒާރީގަ ތިބޭށެވެ. حتى يأتي الله، މާތްރަސްކަލާނގެ ވޮޑިގެންފުމަށްދާންދެން، بأمره، އެކަލާނގެ ކޯފާގެ އަމުރުފުޅުތަކާއިގެން. والله، މާތްރަސްކަލާނގެ، لا يهدي القوم الفاسقين، ނުލަފާވެއްޖެ މީހުންނަށް ތެދުމަގެއް ނުދައްކަވާ ހުއްޓެވެ. ފަހެ މި އާޔަތުގަ މި ނަންގެނެވުނު މީހުންކުރެ ހަމަ އެކަކުގެ ކިޔަމަންތެރިކަން ވިޔަސް މާތްރަސްކަލާނގެ ރަސްކަންފުޅާއި އެ ސުވާމީގެ ރަސޫލާގެ ކިޔަމަންތެރިކަމުގެ ކުރިޔަށް ނެރޭ މީހާ، ނުވަތަ އޭތެރެއިން ހަމަ އެކަކުގެ ބަސް އޭގެ ދެކަލުންގެ ބަސްފުޅުގެ ކުރިޔަށް ނެރޭ މީހާ، ނުވަތަ އޭތެރެއިން ހަމަ އެކަކުގެ ރުހުން އޭގެ ދެކަލުންގެ ރުއްސެވުމަށްވުރެ ކުރިޔަށް ނެރޭ މީހާ، ނުވަތަ އޭތެރެއިން ހަމަ އެކަކަށް ބިރުގަތުން އޭގެ ދެކަލުންނަށް ގަންނަ ބިރަށްވުރެ ކުރިޔަށް ނެރޭ މީހާ، ނުވަތަ އޭތެރެއިން ހަމަ އެކެއްގެ މައްޗަށް ހިތްހެޔޮކޮށް ވަކީލު ކުރުން އޭގެ ދެކަލުންގެ މައްޗަށް ހިތްހެޔޮކޮށް ވަކީލު ކުރުމަށްވުރެ ކުރިޔަށް ނެރޭ މީހާ، ނުވަތަ އޭތެރެއިން ހަމަ އެކަކަށްޓަކާ ކުރާ ކަންތައް އޭގެ ދެކަލުންނަށްޓަކާ ކުރާ ކަންތަކަށްވުރެ ކުރިޔަށް ނެރޭ މީހާއީ، މާތްރަސްކަލާނގެ ކިބަޔަށާއި ރަސޫލާޔަށް ލޯބިކުރާ މީހުން ކަމުގަ ނުވާނޭކަން މި އާޔަތުން ސާފު ސާފުކޮށް އެނގިއްޖެއެވެ. އެފަދަ މީހުންގެ ދުލުން ތިމައުރެންނީ މާތްރަސްކަލާނގެ ކިބަޔަށް ލޯބިކުރާ މީހުންނޭ ބުންޏަސް އެބަހީވެސް އެމީހުން ތައުބާވާން ޖެހޭ ކުށްބަހެކެވެ. އަދި ހުތުރު ވެގެންވާ ދޮގެއްމެއެވެ. މިހެނީ މާތްރަސްކަލާނގެ ކިބަޔަށް ލޯބިވުމުގެ ޝަރުޠަކީ އެކަލާނގެ ރަސޫލާޔަށް ތަބަޢަވުން ކަމުގަ ލައްވާފާވާ ކަމަށްޓަކައެވެ. އަދިވެސް މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވާފާވެއެވެ. فآمنوا بالله، ފަހެ ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް އީމާން ވާށެވެ. ورسوله، އެކަލާނގެ ރަސޫލާޔަށާއި، النبي الأمي، އެއީ އުއްމިއްޔަ ނަބިއްޔާއެވެ. الذي، އެކަލޭގެފާނީ، يؤمن بالله، މާތްރަސްކަލާނގެ ކިބަޔަށް އީމާން ވާ، وكلماته، އެ ސުވާމީގެ ބަސްފުޅުތަކަށާއި، واتبعوه، އަދި ތިބާމީހުން އެކަލޭގެފާނަށް ތަބަޢަވާށެވެ. لعلكم تهتدون، އޭރުން ތިބާމީހުންނަށް ތެދުމަގު ލިބޭނެއެވެ. ފަހެ ތެދުމަގު އެދުމާއި ލިބުން ހުރީ ދެކަމަކުންކަން މި އާޔަތުން އަންގަވައިފިއެވެ. އެ ދެކަމަކީ ރަސޫލާޔަށް އީމާންވުމާ އެކަލޭގެފާނަށް ތަބަޢަވުމެވެ. އެކަލޭގެފާނަށް އީމާން ވިޔަސް އެކަލޭގެފާނުގެ ޝަރީޢަތުގެ ކަންތައްތައް ތިމާގެ މައްޗަށް ލާޒިމްކޮށް ތަބަޢަ ނުވާހާ ހިނދަކު އެމީހަކީ މަގުފުރެދިގެންވާ މީސްތަކުންގެ ތެރެއިން ބޭރުވެވުނު މީހަކު ކަމުގަ ނުވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އެކަންކަމާގެން ވަޑައިގެން އެންމެހާ ކަންކަމަށް ތަބަޢަވެ ކިޔަމަން ގަތުން އުއްމަތުގެ އެންމެންގެ މައްޗަށް ވަނީ ވާޖިބުވެ ކަނޑައެޅިފައެވެ. ثم إن محبته صلى الله عليه وسلم، ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނަށް ލޯބިވުން ދަންނައެވެ. ފަހެ އެއީ އެކަންތަކަށްޓަކާ ކުރިއެރުމަށް ވާދަކުރާ މީހުން ވާދަކުރާންވީ ކަންތަކެވެ. ހެޔޮ ޢަމަލުތައް ކުރާ މީހުންގެ ކަޅި އެދިމާޔަށް ހުއްޓިފާ ހުންނާންވީ ކަންތައްމެއެވެ. ލޯބިވެރީން އެމައްޗަށް ފަނާވެ ގަންނާންވީ ކަންތައްމެއެވެ. އަޅުވެރީންނަށް އޭގެ ފިނި ވައިން އަރާމު ލިބޭ ކަންތައްމެއެވެ. ހިތްތަކުގެ ޤޫތަކީ އެއެވެ. ފުރާނަތަކުގެ ޤުއްވަތަކީ އެއީމެއެވެ. އެކަން މުޅީން ނެތިއްޖެ މީހަކީ ކިތަންމެ ވަރަށް ހެލިފެލިވިޔަސް މަރުވެއްޖެ މީހެކެވެ. އެކަމުގެ އަލިކަން ނުލިބުނު މީހަކީ ޒުލްމާތުގެ ކަނޑުގެ އަޑިއަށް ވެއްޓިއްޖެ މީހެއްމެއެވެ. އަދި އެއީ ބޭސްވެރިކަމެވެ. އެއިން ދުރުވެއްޖެ މީހަކީ ހުރިހާ ނުބައި ބަލިތައް ޖެހިއްޖެ މީހެކެވެ. ދުނިޔެއާއި އާޚިރަތުގެ މީރުކަމީ އެއީމެއެވެ. އެއިން ކުޑަވެސް ނަސީބެއް ނުލިބުނު މީހަކީ ދެ ދުނިޔޭގެ ހިތިކަމާއި ހިތާމައިން ފުރިގެންވާ މީހެކެވެ. އީމާން، އިސްލާމް، އިޙްސާންކަމުގެ ފުރާނަޔަކީ އެއީމެއެވެ. އެކަން ނެތިއްޖެ މީހަކީ އެއިން ކަމެއްގެ ފުރާނައެއް ނެތި ނަރަކައިގެ ތުންފަތް މައްޗަށް ވެއްޓިފާވާ މީހެކެވެ. މަތިވެރިވެގެންވާ މަޤާމުތަކާއި މާތްވެގެންވާ ޙާލުތަކާއި ޞާލިޙު ޢަމަލުތަކަށް އިންސާނާޔާގެން ދާ ސަވާރީއަކީ އެއީމެއެވެ. އޭގެ ބާރު ދެރަވެއްޖެ މީހާއީ އެންމެން އެދިގެން ދަތުރުކޮށްފާ އެދާ މަގުގެ ކައިރިއަށް ވެއްޓިފައިވާ ކޮންމަސް ބުރިއެކެވެ. ފަހެ އެމީހުން ދަތުރުކޮށްފާ އެތިބަ ދަނީ މިބުނި ސަވާރީއާއި ލައިގެން ނޫންނަމަ، މަރުވާންދެން އުޅުނަސް ދެވޭނޭ ފަދަ ތަނަކަށެއް ނޫނެވެ. އެމީހުން އެތިބަ މަތިވެރި ވަނީ އެފަދަ މާތް ބާރަކާގެން ނޫންނަމަ، ޖާނު ހޭދަ ކުޅިޔަސް އެރޭނޭ ފަދަ ދަރަޖަޔަކަށެއް ނޫނެވެ. في مقعد صدق عند مليك مقتدر. މާތްރަސްކަލާނގެ ރަސްކަންފުޅު ގަންދީ ބުނަމޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ލޯބި ކުޅައުމުގެ އަހުލުވެރީން ދުނިޔެއާއި އާޚިރަތުގެ ޝަރަފާއި މޮޅުކަން ހޯދައިފޫއެވެ. މިހެނީ އަރަހުށި މާތްރަސްކަލާނގެ ހެއްދެވިހާ ޚަލްޤުތަކުންގެ ކަންތައްތައް މިންވަރު ކުރައްވާ އެކަލާނގެ ފުރިހަމަވެގެންވާ ޙިކްމަތްފުޅުން ނިޔާތައް ކަނޑައަޅުއްވާ ނިންމެވި ދުވަހު ނިންމަވާފާ ވަނީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނީ އެންމެހާ ޚަލްޤުތަކުންކުރެ އެންމެ މާތް ކުރެއްވި އެންމެ އިތުރު ކުރެއްވި އެކަލާނގެ ޙަބީބާ ކަމަށާއި، އަދި ކޮންމެ މީހަކުމެ ވާހުށީ އެމީހަކު ލޯބިކުރާ މީހަކާ އެކުގާ ކަމަށެވެ. المرء مع من أحب. މިފަދަ މާތް ދަރަޖަ އެމީހުން ވަނީ ލިބިގެން މީހުން ކަމުގައެވެ. އޭ ލޯބިވެރީންނަށް ހުރި މާތްކަމުގެ ބޮޑުކަމާއެވެ. އޭ ތެދުވެރި ލޯބީގެ އަހުލުވެރީންނަށް ހުރި ބާއްޖަވެރިކަމާއި ނިޢުމަތުގެ ބޮޑުކަމާއެވެ. ކޮންމެއަކަސް އެމީހުންނީ ޝައުޤުވެރިކަމުގެ ގޮވެލިތަކަށް އިޖާބަ ދީގެން ދާ މީހުންނެވެ. އަދި އެމީހުންގެ މަޙްބޫބާގެ އަރިހަށް ވާޞިލް ވެވޭތޯ ޖާނު ހޭދަކުރާ މީހުންނެވެ. އެމީހުން އެ ހޭދަކުރަނީ ހިތުން ރުހުމުންނެވެ. އެމީހުން އެ ޙަޟީރަތުލް ޤުދުސަށް އުދުހިފާ އެދަނީ ޝައުޤުވެރިކަމާއި ވަޖުދުގެ ފިޔަތަކުންނެވެ. ކުރެވުނު ދަތުރުގެ މޮޅުކަން ފުރިހަމައިން އިނގޭނީ ފަތިސްވެ އަލިވީއިރަކުންނެވެ. يقول المترجم عفي عنه، އަލްޢައްލާމަތު ސައްޔިދު ޒައިނީ ދަޙްލާންގެ ސިޔަރަތުގެ މިބާބުގެ މިތާނގާ ދައްކަވާފާ އެހެރަ ވާހަކަތަކުގެ ބައެއްވެސް މި ދިވެހި ބަހަށް ގެނެސް ގެނެވޭހާ ކުޅަދާނަކަމެއް ނިކަމެތި އަޅާގެ ކިބާގާ ނުވާކަމަށް އިޢުތިރާފުވުމާ އެކުގާ ކުރުކުރަމެވެ. އަލިފް ހާ. ثم اعلم. ދެންފަހެ ދަންނައޭ. ލޯބިވެރިކަމޭ ބުނެވޭ ބަސް، އަޢުނީ ޢަރަބި ބަހުން މަޙައްބަތޭ ބުނެވޭ ލަފުޒު ވަރަށް ގިނަ ގޮތްގޮތަށް ޢިލްމުވެރީން ތަޢުރީފް ކުރައްވާ އަންގަވަތެވެ. ކިތަންމެ ގިނަ ގޮތަށް ތަޢުރީފް ކުރެއްވިޔަސް އެއީ އެއްކަމެކެވެ. އެބޭކަލެއްގެ ޒައުޤު ހުރި މިންވަރަކުން ތަޢުރީފް ކުރައްވަނީތާއެވެ. އޭތެރެއިން ބައެއް ގޮތްތައް މިތާނގާ ނަންގަންނަ ހުށީމެވެ. قال بعضهم وقال وقال. އެކެއް. ލޯބިވެރިކަމީ ލޯބިވެރިޔާގެ ޙާޟިރުގައްޔާއި ނެތްތާނގާ އެމީހާޔާއި އެއްގޮތްވެގެން ހުރުމެވެ. ދޭއް. ލޯބިވެރިކަމީ ތިމާގެ ކިބާގާ ހުރި ހުރިހާ ސިފައެއް ނައްތާލާފާ އެ ލޯބިވެރިޔާގެ ސިފަތަކަށް ތިމާ އެނބުރިގަތުމެވެ. ތިނެއް. ލޯބިވެރިކަމީ ތިމާގެ ކިބައިން ވެވޭ ގިނަ ހެޔޮކަންތައް މަދުކަމުގާ ދުށުމާއި، ލޯބިވެރިޔާގެ ކިބައިން ހުރި މަދު ހެޔޮކަން ވެސް ގިނަކަމުގާ ދުށުމެވެ. ހަތަރެއް. ލޯބިވެރިކަމީ ތިމާގެ ކިބައިން ވެވޭ މަދު ކުށް ގިނަކަމުގާ ދެކިފާ، ގިނަވެގެންވާ ކިޔަމަންގަތުން މަދުކަމުގާ ދުށުމެވެ. ފަހެއް. ލޯބިވެރިކަމީ އަބަދާއި އަބަދުގާ މަޙްބޫބާގެ ކިޔަމަންތެރިކަން މަތީގާ ދެމިހުރުމާއި ކިތަންމެ ކުޑަ ހިނދުކޮޅަކުވެސް ޚިލާފެއްނުވެ ހުރުމެވެ. ހައެއް. ލޯބިވެރިކަމީ އިބަގެ މުޅި ފުރާނަޔާއި ހަށިގަނޑު މަޙްބޫބާޔަށް ހިބައިން ދީގެން އިބަގެ އެއްވެސް އަމިއްލަ ކަމެއް ނެތި ހުރުމެވެ. ހަތެއް. ލޯބިވެރިކަމީ އިބަގެ ހިތުން މަޙްބޫބާ ނޫންހާ ތަކެއްޗެއް ހަމަ މުޅީން ފުހިއްޖައުމެވެ. އަށެއް. ލޯބިވެރިކަމީ މަޙްބޫބާ ނޫން އެހެން ކޮންމެ ކިބަޔަކަށް އިބަގެ ހިތާއި ލޯ ބަންދުވެގެން ވުމެވެ. ނުވައެއް. ލޯބިވެރިކަމީ ކޮންމެވެސް އެއްޗަކަށް އިބަގެ ހަށިގަނޑާއި ފުރާނަ މުޅިން ދެމިގަތުމެވެ. ދެން އެ އެއްޗެއް އިބަގެ ހަށިގަނޑާއި ފުރާނަޔަށްވުރެ ކުރިއަރައިގެން ވުމެވެ. ދެން ސިއްރާއި ފައުޅުގާ އެ އެއްޗަކަށް ކިޔަމަންތެރިވެގެން ވުމެވެ. އަދި މިކަމާއި އެކު އަދިވެސް އިބަ ވެވޭވަރު ކުޑަކަމުގާ ފެނުމެވެ. 10އެއް. ލޯބިވެރިކަމީ އެކަމުގެ ވެރިޔާޔަށް ޖެހޭ ޒާތުގެ މަސްތެކެވެ. އެ މަސްތުވެއްޖިއްޔާ ހޭއަރާހުށީ މަޙްބޫބާ ފެނި، މަޙްބޫބާގެ ކައިރިއަށް ވާޞިލް ވެވުނު އިރަކުންނެވެ. 11. ލޯބިވެރިކަމީ އަނެކެއްގާ ހުރި ރިވެތި ސިފަޔަކަށް ނުވަތަ ހުރި ހެޔޮ އިޙްސާންތެރި ކަމަކަށް ނުވަތަ ދިން ނިޢުމަތަކަށް އިބަގެ ހިތް ލެނބޭ ލެނބުމެވެ. ފަހެ އެންމެ ފަހަށް މި ބުނެވުނު ބަހީ ލޯބީގެ ސަބަބުތައް ބަޔާން ކުރެވިގެންވާ ތަޢުރީފެކެވެ. އާއެކޭ، އިންސާނުގެ އަދި ކިއެއްތަ ހުރިހާ ޙަޔަވާނެއްގެމެ ހިތްތަކުގެ ޠަބީޢަތުގަ އެޔަށް ހެޔޮކޮށް ހިތާފި ނުވަތަ އެ މައްޗަށް އިޙްސާންތެރިކަމެއް ކޮށްފި މީހެއްގެ މައްޗަށް ލެނބި ލޯބި ވުމީ ހުރި ކަމެކެވެ. އިންސާނާޔަށް މިބުނި މަގުން މި ދުނިޔޭގެ ފަނާވެ ދަނިވި ހެޔޮކަންތަކާއި ނިމިދަނިވި އިޙްސާންތެރިކަން ދޭ މީހުނަށް ލޯބި ޖެހި، އެމީހުނަށް ހިތްލެނބިގަތުން ހުންނަނީ ވިއްޔާ، އެމީހާގެ މައްޗަށް ދުވަހަކު ފިލާނުދާނޭ އަބަދުގެ އަބަދަށް ނިމިދިޔުމެއް ނުވާ އިޙްސާންތެރިކަން ކޮށްދެއްވާ، އެމީހާގެ ޖާނާއި ހަށިގަނޑު އަބަދުގެ ހަލާކުން ސަލާމަތް ކޮށްދެއްވި މާތް އިތުރު މުޙައްމަދު ޙަބީބާޔަށް ލޯބިވުން ލާޒިމްކަމާއި މެދުގާ ހީވަނީ ކީކޭ ހެއްޔެވެ؟ އިންސާނުންނީ އަނެކަކުގާ ހުރި ރިވެތި ސިފަޔަށާއި މާތް ޚުލްޤުތަކަށް ހިތްލެނބި ލޯބިޖެހޭ އެއްޗެއްކަމުގާ ވަނީ ވިއްޔާ، އެންމެހާ ރިވެތި ސިފަތަކާއި މާތްވެގެންވާ ޚުލްޤުތައް ޖަމާކުރައްވާގެން ހުންނެވި މި މާތް އިތުރު ރަސޫލާޔަށް ހިތްލެނބި ލޯބިވުން ވާޖިބުކަމާއި މެދުގާ ފެންނަނީ ކޮންފަދަޔަކުން ހެއްޔެވެ؟ ހަމަކަށަވަރުން ކާފަރުކަމުގެ އަނދިރިކަމުން އީމާންކަމުގެ ނޫރަށް ނެރުއްވާ، ޖަހާލަތުގެ ނަރަކައިން މަޢުރިފާވެރިކަމުގެ ސުވަރުގެއަށް ނަޤުލު ކުރައްވާ، ކަލާނގެ ކޯފާއިން އެކަލާނގެ ރުއްސެވުމަށް ގެންދަވާ، ދުނިޔޭގެ ތަނަވަސްކަމާއި އާޚިރަތުގެ ބާއްޖަވެރިކަން ދައްކަވާ، މިހުރިހާ ކަމެއްގެ ސަބަބަކަށް މާތްރަސްކަލާނގެ އަހަރުމެނަށް ދެއްކެވީ އެކަލޭގެފާނެވެ. އަބަދަށް ދެމިތިބެނިވި ގޯތީގާ ލިބޭން އޮތް ފުރިހަމަ ނިޢުމަތުގެ ސަބަބަކަށް ވެވަޑައިގަތީ އެކަލޭގެފާނެވެ. ފަހެ އަހަރެމެން އެންމެހާ އިންސާނުންގެ މައްޗަށް އެކަލޭގެފާނު އެކުރެއްވި އިޙްސާންތެރިކަމަށްވުރެ ވަކީން ޤަދަރު ބޮޑުވެގެން ވާނީ ކޮން އިޙްސާންތެރިކަމެއް ހެއްޔެވެ؟ އެކަލޭގެފާނުގެ ހެޔޮފުޅުކަމަށްވުރެ ވަކީން މިންވަރު މާތްވެގެންވަނީ ކޮން ހެޔޮކަމެއް ހެއްޔެވެ؟ އާއެކޭ، ހަމަ އެކަނި އެއްކައުވަންތަ މާތްރަސްކަލާނގެ އިޙްސާންތެރިކަމާއި ހެޔޮފުޅުކަން މެނުވީ އޭގެ މައްޗަށް ހަމަ އެއްކަމެއް ނުވެއެވެ. އެކަލާނގެ ވަޙީ ކުރައްވަނީއޭ، قل إن كنتم تحبون الله فاتبعوني އެވެ. އަދިވެސް އަޒަލުއްސުރެ އަބަދަށް އެ ވަޙީ ކުރައްވާ އަންގަވަނީއޭ، النبي أولى بالمؤمنين من أنفسهم މިފަދައިން. މި ބަސްފުޅުގާ އެކުލެވިގެންވާ މާނައީ، މުއުމިންތަކުންނަށް އެމީހުންގެ އަމިއްލަ ހަށިތަކަށްވުރެ ވެސް ނަބީ ކަލޭގެފާނުގެ މާތްކަމާއި ކީރިތިކަން ބޮޑެވެ. މިހެން ވީއިރު، އަހުރެމެން އަހުރެމެންގެ އަމިއްލަ ހަށިތަކަށާއި، އަނބިދަރީންނަށާއި، ގޯތި ގެދޮރަށާއި، މުދާތަކަށާއި، އެކުވެރިންނަށާއި، ވަޒަނަށާއި، މިހުރިހާ އެއްޗަކަށް ހުރި ލޯތްބަށްވުރެ އިތުރުވެގެންވާ ލޯތްބެއް އިތުރު އެކަލޭގެފާނަށް ނެތަމަ، އީމާންކަން ހުރި މީހުން ކަމުގާ ނުވާހުއްޓެވެ. އަލްއިމާމުލް ބުޚާރީ ރަޙިމަހުﷲ މިކަލޭގެފާނު މާތްރަސްކަލާނގެ ރުއްސުންލެވި އަބޫ ހުރައިރަތުގެފާނުގެ ކިބައިން ރިވާ ކުރައްވަތެވެ. قال، އެކަލޭގެފާނު ވިދާޅުވިއެވެ. قال رسول الله صلى الله عليه وسلم، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. لا يؤمن أحدكم، ތިޔަބައިމީހުންކުރެން އެކަކު ވިޔަސް އީމާންވާ ކަމުގާ ނުވެއެވެ. حتى أكون، ތިމަންކަލޭގެފާނު ވެއްޖައުމަށް ދާންދެން، أحب إليه، އެމީހާޔަށް ލޯބި ބޮޑުވެގެން، من والده، އެމީހާގެ ބަފަޔަށްވުރެ، وولده، ދަރިންނަށްވުރެންނާއި، وفي رواية، އަނެއް ރިވާޔަތެއްގާ ވެއެވެ. عن أنس، އަނަސްގެފާނުގެ ކިބައިން، رضي الله عنه، މާތްރަސްކަލާނގެ ރުއްސުން ލެއްވި، والناس أجمعين، އެންމެހާ މީސްތަކުންނަށްވުރެންނާއި. އަދި އަނެއް ރިވާޔަތެއްގާ ވެއެވެ، من نفسه، ތިމާގެ އަމިއްލަ ހަށިގަނޑަށްވުރެންނާއި. قال القرطبي رحمه الله، މިކަލޭގެފާނު ވިދާޅުވިއެވެ. ޞައްޙަ ވެގެންވާ އީމާންކަމަކުން ނަބީ ކަލޭގެފާނަށް އީމާންވެއްޖެ މީހަކުގެ ޙާލު މިބުނި ބުރަވެގެންވާ ލޯބިވެރިކަމުގެ ކޮންމެވެސް މިންވަރަކުން ހުސްވެގެން ނުވާހުއްޓެވެ. މާތުރަށް އެމީހުނަށް އެ ލޯބިވެރިކަމުން ލިބިހުންނަ މިންވަރުތައް ތަފާތުވެގެން ވެދާ ހުއްޓެވެ. ފަހެ އެމީހުންގެ ތެރޭގާ އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅު ގެނެވި، އެކަލޭގެފާނުގެ ވާހަކަ ދެކެވިއްޖިއްޔާ އެކަލޭގެފާނު ދުށުމަށް ޝައުޤުވެރިވެ، އެހެން ކޮންމެ ކަމަކަށްވުރެ އެކަންތައް ބޮޑުވެ ކުރިއަރާދާ މީހުން ވެއެވެ. ބައެއް މީހުން އެކަލޭގެފާނުގެ ޒިޔާރަތްފުޅާއި އުޅުއްވި ތަންތަނާއި އެކަލޭގެފާނުގެ އަސަރުތަކަށް ޝައުޤުވެރިވެ، އެހެން ކޮންމެ ކަމަކަށްވުރެ ހަމަ އެފަދައިންމެ ވެދެއެވެ. އެކަމަށް ހުރަސް އަޅާ ކޮންމެ އުނދަގުލަކާއި ތުރާލެއް އުފުލާ އެކަން ޙާޞިލްކޮށްފަތެވެ. އެކަމަކު މިފަދަ ކަންތަކީ ދާދި އަވަހަށް ފިލާދާވެސް ކަންތައްމެއެވެ. އެއީ އެ ލޯބީގެ މިންވަރުތައް ތަފާތުކަމާއި އެމައްޗަށް ޣާފިލުކަން އައިސް އަވަވެ އަވަވެ ހުރުމުގެ ސަބަބުންނެވެ. އެހެން އެވަނީ އިތުރު އެކަލޭގެފާނުގެ ކިބައިން އެމީހުނަށް ލިބިފާވާ ބޮޑުވެގެންވާ ދަރުމަވަންތަކަމާއި، ހެޔޮފުޅުކަމާއި، ނިޢުމަތްތައް ހިތްމައްޗަށް ޙާޟިރު ކުރެވުން މަދުކަމާއި ދެރަކަމުންނެވެ. ޝައްކެއް ނެތޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނަށް ލޯބިވެތިވެ އުޅުމުގާ އެންމެ ފުރިހަމަ ނަސީބު ލިބިގެން ވަނީ އިތުރު އަޞްޙާބު ބޭކަލުންނަށެވެ. މިހެނީ އެ ލޯބިވެރިކަމީ މަޢުރިފާވެރިކަމުގެ މޭވާއެވެ. އެ މޭވާ އެންމެ ފުރިހަމަޔަށް ލިބިގެން ވަނީ އެބޭކަލުންނަށެވެ. އިބްނު އިސްޙާޤު ރިވާކުރައްވަތޭ، އަންޞާރީ ބޭކަލުންކުރެ އަންހެނަކު އެމީހާގެ ބަފަޔާއި ފިރިމީހާޔާއި އަދި އަޚަކާއި މި ތިން މީހުން އުޙުދު ހަނގުރާމައިގެ ދުވަހުގާ ޤަތުލުވެ ޝަހީދުވިއެވެ. މި ޚަބަރު އެކަނބުލޭގެއަށް އިވުނު ހިނދުން ބުނެފިއޭ، ތިޔަ އެންމެން ޤަތުލުވީ ހިނދު އަނެއްކާ ރަސޫލުﷲގެފާނަށް ވީ ކީއްބާވައެވެ؟ އެމީހުން ބުނެފޫއޭ، ކަލޭގެފާނު ހެޔޮ ޙާލުކޮޅުގާ އެބަ ހުންނެވުއެވެ. ދެން އެކަނބުލޭގެ ގޮސް އިތުރު އެކަލޭގެފާނު ދެކިފާ ބުންޏޭ، ކަލޭގެފާނު ސަލާމަތުން ހުންނެވީ ވިއްޔާ، ދެން ކޮންމެ މުޞީބަތެއްވެސް ދާދި ކުޑައެވެ. ޢަމްރު ބުނުލް ޢާޞް ވިދާޅުވޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނަށްވުރެ އަހުރެން ލޯބިވާ ހަމަ އެކައްޗެއް ނުވޭ. ޢަލީގެފާނު ވިދާޅުވޭ، އަހުރެމެން އަޞްޙާބު ބޭކަލުންނަށް އަހުރެމެންގެ އަނބިދަރީންނާއި މުދަލަށްވުރެ ލޯބި ބޮޑުވެގެން ވަނީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުﷲގެފާނެވެ. މައްކާގެ މުޝްރިކުން ޒައިދު ބުނު ދަސްނާ ޤަތުލު ކުރުވުމަށް މައްކާގެ ޙަރަމުން ބޭރަށް ގެންދިޔަ ދުވަހު، އަބޫ ސުފްޔާނު އެކަލޭގެފާނު ދެންނެވިއޭ އަރުހުރި މާތްރަސްކަލާނގެ ރަސްކަންފުޅަށްޓަކާ ނިކަން ތެދަށް ބުނެބަލާށޭ، އަދު ކަލޭގެ މަޤާމުގާ އަހުރެމެން ޤަތުލުކުރާ މުޙައްމަދުގެފާނު މިތާނގާ ވީ ކަމުގާ ވެފާ، ކަލޭގެއަށް ގޭގާ އަހުލުވެރިންގެ މެދުގާ ސަލާމަތުން އޮވެވޭނަމަ ހެޔޮހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ، އިތުރު އެކަލޭގެފާނު އެހުންނެވި ތާނގާ އެހުންނެވި ޢިއްޒަތްތެރިކަމުގާ ހުންނަވައިގެން، އެކަލޭގެފާނުގެ ފައިވާންޕުޅަށް ކުޑަ ކައްޓެއް ހެރޭ އިރުވެސް އަހުރެން ސަލާމަތުން ގޭގާ އިނުމަކަށެއް ނުއެދެމުއެވެ. އަބޫ ސުފްޔާނު ބުންޏޭ، މުޙައްމަދުގެފާނުގެ އަޞްޙާބުން އެކަލޭގެފާނަށް މިވަނީވެސް ވާ ޢަޖާއިބު ލޯތްބެކެވެ. وفي المواهب. މަވާހިބޭ ކިޔުނު ފޮތުގާ ވޭ، މާތްރަސްކަލާނގެ ރުއްސުންލެއްވި ޢަބްދުﷲ ބުނު ޒައިދިލް އަންޞާރީ މިކަލޭގެފާނު، މިކަލޭގެފާނުގެ ބަގީޗާއެއްގާ މަސައްކަތެއް ކުރައްވަން ހުންނަވަނިކޮށް، އެކަލޭގެފާނުގެ ދަރިކަލަކު ވަޑައިގެން ދެންނެވިއޭ، އިތުރު ރަސޫލުއްލާހިގެފާނު ސުވަރުގެ ވަޑައިގެންފިއެވެ. ހަމަ ދެންނެވުމުން ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ، އަޅު ލޯބިވާ މުޙައްމަދު ޙަބީބާއަށް ފަހުގާ އެހެން އެއްޗެއް ނުފެންނާނޭ ގޮތުން އަޅުގެ ލޮލުގެ ފެނުން ގެންދަވާފާނދޭވޭ ވިދާޅުވެގެން ދުޢާ ކުރައްވައިފިއޭ. ހަމަ އެވަގުތަށްމެ އެކަލޭގެފާނުގެ ލޯފުޅުގެ ފެނުން ކެނޑިއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް އަޞްޙާބުގެ ހަމަ އެންމެ ބޭކަލުން ކިބައިންމެ ހުރި ލޯބީގެ ގަދަކަމާއި ތެދުވެރިކަމުގެ ޚަބަރުތަކީ ވަރަށް ގިނަވެ ސާބިތުވެގެންވާ ޚަބަރުތަކެކެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ލޯބިވެރިވެގެން ވުމަށް އެތައް ޢަލާމާތެއް ވޭ. އޭތެރެއިން އެންމެ ފުރަތަމަ އެންމެ ބޮޑު ޢަލާމަތަކީ އިތުރު އެކަލޭގެފާނާއި ރަނގަޅަށް އިޤްތިދާވެ ތަބާވެ، އެކަލޭގެފާނުގެ ސުންނަތުގާ ހިފަހައްޓާ އެކަލޭގެފާނުގެ ތެދުމަގުން ތެދުމަގު ލިބިގެންވުމެވެ. އަދި އިތުރު އެކަލޭގެފާނުގެ ޝަރީޢަތުގާ ކަނޑައެޅިގެން ހުރި ގޮތްތަކާއި ސަރަޙައްދުތަކުގެ ކައިރީގާ ކިޔަމަންތެރިވެ ހުރުމެވެ. މިއިނީ އަރުހުރި މާތްރަސްކަލާނގެ ވަޙީ ކުރައްވާފާ ވަނީ، قل إن كنتم تحبون الله فاتبعوني يحببكم الله މިފަދައިންނެވެ. މި އާޔަތުގެ މާނަ އިސްވެ ހިނގާއްޖެއެވެ. މި އާޔަތުގާ ވާ މަގުން މާތްރަސްކަލާނގެ ލައްވާފާ ވަނީ އެކަލާނގެ އަޅާ އެކަލާނގެ ކިބަޔަށް ލޯބިވުމުގެ ހެއްކަކީ އެ އަޅާ އެކަލާނގެ ފޮނުވި ރަސޫލާޔަށް ތަބާވުން ކަމުގައެވެ. އެކަން މައްޗަށް ލައްވާފާވާ ޖަޒާޔަކީ އެ އަޅާޔަށް ލޯބިވޮޑިގެންނެވުމެވެ. މިއީ ކޮންފަދަ މާތްވެގެންވާ ޖަޒާއެއް ހެއްޔެވެ؟ ފަހެ އަޅާގެ ކިބައިން މި ނަންގަތް ލޯބި އުފެދޭ ހުށީ އެ އަޅާގެ މައްޗަށް އެކަލާނގެ ދެއްވާ ދަރުމަވަންތަވެ ވޮޑިގެންފާވާ ބޭރުފުށާއި އެތެރެފުށުގެ ނިޢުމަތްތަކުގެ ފުރިހަމަކަމަށް ބަލާ ވިސްނުމުންނެވެ. މި ބުނި ބެލުމާއި ވިސްނުމުގެ ހުރި ތަނަވަސްކަމަކާއި ހުރި ގަދަކަމެއްގެ މިންވަރަކަށް އެ އަޅާ ކަލާނގެ ކިބަޔަށް ކުރާ ލޯތްބެއްގެ ގަދަކަން ހުންނަ ހުއްޓެވެ. މި ބުނި ނިޢުމަތްތަކުގެ ތެރެއިން އެންމެ ބޮޑު، އެންމެ ޤަދަރު ހުރި، އެންމެ މާތް ނިޢުމަތަކީ އެ އަޅާއީ އެ އަޅާ ހައްދަވާ ބޮޑުކުރެއްވި އެފަދަ ކީރިތިވަންތަ ބޮޑު ސުވާމީގެ މަޢުރިފާކޮށް ދެނެގަތުމަށާއި، އެކަލާނގެ ކިބަޔަށް ލޯބިވެރިވުމަށާއި އަދި އެކަލާނގެ ލޯބިވެވޮޑިގަތުމަށް އަހުލުވެރިއެއްކަމުގާ ލެއްވިކަމެވެ. މި ބަސްތަކުގެ މައްޗަށްވެސް، من عرف نفسه فقد عرف ربه އޭ އޮތް ޙަދީޘްގެ މާނަ ތެދުވެއެވެ. މި ޙަދީޘްގެ މާނައީ ތިމާގެ އަމިއްލަ ނަފްސު ދެނެގެންފި މީހާ އެމީހާގެ ކަލާނގެ ދެނެގެންފިއެވެ. ދެންފަހެ މިބުނި ބެލުމާއި ވިސްނުމުގެ އަސްލަކީ އަނެއްކާ ހަމަ އެކަލާނގެމެ އެ އަޅާގެ ހިތުގެ ތެރެއަށް ފޮނުއްވާ މާތްވެގެންވާ ނޫރެކެވެ. މި ނޫރު ދެމިހުރިއްޖިއްޔާ އޭގެ އަލިކަމުން ތިމާގެ ޒާތު ފެނި، ތިމާގެ ނަފްސު އެ މާތް ދަރަޖަތަކަށްޓަކާ ތައްޔާރު ކުރެވިފާހުރި މާތް ދަރަޖަތައް ފާޅުވެ، އެ އަޅާގެ ހިންމަތް މަތިވެރިވެ، ހިތްވަރު ގަދަވެ، އެ އަޅާގެ ނަފްސުގާ ހުރި އަނދިރިކަން ފިލާ، މާއްދިއްޔަ ޠަބީޢަތުގެ ފަރާތަށް ގޮވާ ބާރުތައް ދެރަވެ، ރޫޙާނީ އެކަމުގެ ބާރު ގަދަވެ، އެ އަޅާގެ މައްޗަށް ކަލާނގެ ލޯބިވެވޮޑިގެން ވުމުގެ ތަޝްރީފް ވަ ތަޢުރީފް އަތުވެދެއެވެ. މިހެނީ އަނދިރިކަމާއި އަލިކަމާއި މި ދެކަން އެއްތާކުގާ ޖަމާވެގެންނަކުން ނުހުންނަ ހުއްޓެވެ. ލޯބީގާ ހުރިނަމަ ހުރި މާތްކަމަކާއި ހުރި ޤަދަރެއް ހުރީ ކަލާނގެ ކިބަޔަށް އަޅާވާ ލޯތްބެއްގައެއް ނޫނެވެ. އަޅާޔަށް ކަލާނގެ ކިބައިން ހުރި ލޯބީގައެވެ. މިބުނި ލޯބިވެރިކަން އަޅާގެ މައްޗަށް އައުމުގެ ސަބަބަކީ އެ އަޅާ އެކަލާނގެ ޙަބީބާޔަށް ސިއްރާއި ފައުޅުގާ އެތެރެފުށާއި ބޭރުފުށުން ތަބާވެ، ކުރެއްވިހާ ޚަބަރުތައް ތެދުކޮށް، ދެއްކެވިހާ ތެދުމަގަށް ތިމާ ސީދާވެ، އަމުރާއި ނަހީއަށް ކިޔަމަންތެރިވެ، ގޮވާލެއްވި ގޮވާލެއްވުމަށް ރުހުމުގާ އިޖާބަދީ، އެ ޙަބީބާގެ ޙުކުމްފުޅުތައް ނޫންހާ ޙުކުމަކުން ފިޔެވި ފަނާވެ ދިޔުމުންނެވެ. قال المحاسبي رحمه الله، މާތްރަސްކަލާނގެ ރަޙްމަތް ލެއްވި މުޙާސިބީގެފާނު ވިދާޅުވެއެވެ. ކަލާނގެ ކިބަޔަށާއި ރަސޫލާޔަށް ލޯބިވެތިވެ ހުރުމުގެ ޢަލާމަތަކީ ކަލާނގެ ރުއްސަވާހާ ކަންތަކަށް ތަބާވުމާއި، ރަސޫލުއްލާހިގެފާނުގެ ސުންނަތުގާ ހިފެހެއްޓުމާއި މި ދެކަންތަކެވެ. ފަހެ އަޅާޔަށް އީމާންކަމުގެ ފޮނިކަމުގެ ރަހަ ލިބިއްޖިއްޔާ އެކަމުގެ މޭވާތައް އެމީހާގެ ގުނަންތަކުގެ މައްޗަށާއި ދުލުގެ މައްޗަށް ފާޅުނުވެ ނުހުންނަ ހުއްޓެވެ. އޭރުން ޒިކުރު ކުޅަވުމީ މީރު ކަމެއް ކަމުގާ ދޫ ހަދައިގެންފާނެއެވެ. ކަލާނގެ ކިބަޔަށް ކުރާ އަޅުކަންތަކަށް ގުނަންތައް އަވަސްވެގެންފާނެއެވެ. އޭރުން އީމާންކަމުގެ ލޯބިވެރިކަން އެއަޅާގެ ހިތަށް ވަންނަމުން ދާހުށީ ހޫނު ގަދަވެގެންވާ ދުވަހެއްގާ އަނގަ ހިއްކުން ގަދަވެގެންވާ މީހަކު އަރުތެރެއިން ފިނިކަން ގަދަވެގެންވާ ސާފު ފެންތިކި ވަދެގެންދާ ފަދައިންނެވެ. ކިޔަމަންގަތުމާއި އަޅުކަމުގެ އުނދަގޫތައް މުޅިން އުފުލި، އެކަންކަމުގެ މީރުކަން ލިބި، އެކަންކަމީ ތިމާގެ ހިތާއި ފުރާނައިގެ ކާނާޔަކަށްވެ، ޖިސްމާނީ މީރުކަމަށްވުރެ އެކަންކަމުގެ މީރުކަމާއި އަރާމު މާ ބޮޑުވެދާ ހުއްޓެވެ. އޭރުން ވިރުދުތައް ކިޔެވުމާއި ދެންހުރި ހެޔޮ ޢަމަލުތަކާއި އެމީހާގެ ހިތަށް މީރުވެ، ކުރާ އަޅުކަމެއް ފަހަރެއްގާ ފާއިތުވިޔަސް އާދަވެގެން ކާ ކާނާ ނުލިބުމުން ބަނޑުހައިކަން ލިބޭ ފަދައިން ބަނޑުހައިކަން ލިބި، އެމީހާގެ މާއްދީ އަބާރުތަކާއި އެދުންތަކަށްވުރެ ރޫޙާނީ އަބާރުތަކާއި އެދުންތައް ކުރިއަރާ، ހިތުގެ ޒަންގާރުތައް ފިލާ އަލިވެ ސާފުވެ، މަލަކޫތީ ޢާލަމަށް ލޯހުޅުވި އަހުލުވެރިވެދެއެވެ. والملائكة يقولون سلام عليكم. روى الترمذي عن أنس رضي الله عنه عن النبي صلى الله عليه وسلم أنه قال: من أحيا سنتي، ތިމަން ކަލޭގެފާނުގެ ސުންނަތް ދިރުވައިފި މީހާ، فقد أحبني، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނަށް ލޯބިކޮށްފިއެވެ. ومن أحبني، ތިމަން ކަލޭގެފާނަށް ލޯބިކޮށްފި މީހާ، كان، އެމީހާ ވާ ހުއްޓެވެ، معي، ތިމަން ކަލޭގެފާނާއި އެކުގާ، في الجنة، ސުވަރުގޭގަ. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އިތުރު އެކަލޭގެފާނު މާތް ރަސްކަލާނގެ ޙަޟްރަތުން ގެންނެވި ޝަރީޢަތުގެ އެންމެހާ ކަންތަކަށް ހިތާއި ފުރާނައިން ރުހި ތަސްލީމްކޮށްގެން ހުރުން ވެއެވެ. قال الله تعالى: فلا، ނޫނެކެވެ. وربك، ކަލޭގެފާނުގެ ކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަމެވެ. يقول المترجم، މި ބަސްފުޅީ އަރަހުރި އެސުވާމީންގެ އިތުރު ކަލޭގެފާނަށް ބަސްފުޅު ވަޙީ ކުރައްވަނީ މާތްކޮންކަން އެނގޭ އެއް ދަލީލެކެވެ. މިހެނީ ޢަރަބީން ބަސްމަތި އުޅުމުގާ ބަސްތައް ގަދަކޮށް ތައުކީދު ކުރާންވާ ތާނގާ ގެނެވޭ ޤަސަމް، އަޢުނީ ހުވާތަކުގާ، އެ ބަހުން މުޚާޠަބު ވެވޭ މީހާޔާއި ގުޅުވައިގެން މާތް އެއްޗެއް ނަންގެން އެ ބަސް ގެނައުމީ ވަރަށް ބޮޑު ދަރަޖައާއި ޤަދަރު ދިނުމުގެ ކަމެކެވެ. އެހެންނާ މި ބަސްފުޅުގެ މުރާދަކީ ނޫނެކޭ ތިމަން ސުވާމީގެ ޒާތުފުޅު ގަންދެއްވާ ޤަސަމް ކުރައްވަމެވެ. އަލިފް ހާ. لا يؤمنون، އެމީހުން އީމާންވީ ކަމުގާ ނުވާ ހުއްޓެވެ. حتى يحكموك، އެމީހުން ކަލޭގެފާނީ ޙުކުމްވެރިޔަކު ކަމުގާ ލައިފުމަށް ދާންދެން، فيما شجر بينهم، އެމީހުން މެދުގާ ހިނގާ ދެކޮޅުވެރި ކަންތައްތަކާ މެދު، ثم لا يجدوا، ދެން އެމީހުންނަށް ނުލިބި، في أنفسهم، އެމީހުންގެ ހިތްތަކުގާ، حرجا، ދަތިކަމެއް، مما قضيت، ކަލޭގެފާނު ނިޔާކުރައްވާ ގޮތްތަކުން، ويسلموا، އެމީހުން ތަސްލީމްކޮށް، تسليما، ކިޔަމަންތެރިވެ ބޯލަނބާ ތަސްލީމް ކުޅައުމަކުން. ފަހެ ރަސޫލުއްލާހިގެފާނުގެ ޝަރީޢަތުގާ ނިޔާވެގެންވާ ގޮތްތަކާއި މެދުގާ ހިތުގާ ދަތިކަމަކާއި ނުރުހުމެއްވާ މީހަކުގެ ކިބައިން އީމާންކަމުގެ ނަން މި އާޔަތުގާ އެވަނީ މުޅިން ނަންގަވާ ނަފީ ކުރައްވާފައެވެ. العلامة العارف بالله تاج الدين ابن عطاء الله الشاذلي رحمه الله نفعنا به، މިކަލޭގެފާނު ވިދާޅުވޭ، މި އާޔަތުން ދަލީލު ކުރަނީ އަރަހުރި މާތްރަސްކަލާނގެއާއި އެކަލާނގެ ރަސޫލާގެ އެންމެހާ ޙުކުމްފުޅުތައް ތިމާގެ މައްޗަށް ހިތުގެ ރުހުމާއިއެކު ގަބޫލު ވެވި، ތިމާ ކުރާހާ ކަމެއްގާ ބުނެ އުޅޭހާ ބަހެއްގާ އޭގެ ދެކަލުންނަށް ޙުކުމްވެރިކަން ދީގެން، އެ ޙުކުމްތައް ހުރިގޮތް ބަލާ އެ މައްޗަށް ހިނގުމުން ނޫނީ ޙަޤީޤަތުގާ އީމާންކަމެއް ނޯންނަ ހުއްޓެވެ. އަދި އެ ޙުކުމްވެރިކަން ދީގެން ހުއްޓަސް، އެ ޙުކުމްތަކުގެ މައްޗަށް ތިމާގެ ހިތުގާ ކުޑަވެސް ޙަރަޖެއް މިބަހީ ދަތިކަމެއް ހިނގާ ނަމަ، އެކަމުން ވެސް އީމާންކަން ނެތިވެދާ ކަމަށް ދަލީލު ކުރެއެވެ. މިބުނި ޙުކުމްތަކީ އެކަލާނގެ ކުރެއްވި އަމުރުތަކާއި ނަހީތަކެވެ. އެކަލާނގެ އެންގެވި ގޮތްތަކާއި ޚަބަރުތަކެވެ. އެކަލާނގެ ބަޔާން ކުރެއްވި ޝަރީޢަތާއި ނިޔާތަކެވެ. ތަކްލީފުގެ އެންމެހާ ޙުކުމްތަކާއި ޙަރާމް ޙަލާލުގެ އެންމެހާ ކަންތަކެވެ. މި އެންމެހާ ކަންތަކުގާމެ އެފަދައިން ތަސްލީމް ކުޅައުމުން ނޫނީ އީމާންކަން ނެތްކަމަށް އަންގަވާފާ، އެވަރުން ފުއްދެވީއެއް ވެސް ނޫނެވެ. އަދި އެކަލޭގެފާނުގެ ކަލާނގެ ޒާތުފުޅު ގަންދެއްވާ ހުވާ ވަޙީ ކުރައްވަނީއެވެ. މި ހުވާގެ ޢިބާރަތުން އެކަލާނގެ އެކަލޭގެފާނަށް ބަހައްޓަވާފާވާ އެހީތެރިވަންތަކަމާއި މާތްކަން އެބަ ދައްކަވަތެވެ. އެކަލޭގެފާނު ކުރައްވާހާ ޙުކުމަކީ ކަނޑައަޅުއްވާހާ ނިޔާތަކީ ހަމަ އެކަލާނގެ ޙުކުމްފުޅުތަކާއި ނިޔާފުޅުތައް ކަމަށް ކަނޑައަޅުއްވާ އަންގަވަތެވެ. އަދި އެ އެންމެހާ ކަންތަކުގާ އިތުރު އެކަލޭގެފާނަށް ޙުކުމްވެރިކަން ދީ، އެ ޙުކުމްތައް ޤަބޫލު ކުޅައުމަކުން އަދި ނުފުއްދަވަތެވެ. އީމާންކަމުގެ ޝަރްޠެއް ކަމުގާ ލައްވާފާ ވަނީ އެ ޙުކުމްތަކުގެ މައްޗަށް ހިތުގާ ކުޑަވެސް ދަތިކަމެއް ނެތި ދިޔުމެވެ. ފަހެ ބޭރު ފުށުން ކިތަންމެ ވަރަކަށް ކިޔަމަން ވިޔަސް އެތެރެ ހިތުގާ ކުޑަވެސް ދަތިކަމަކާއި ނުރުހުމެއް ވާނަމަ، އެއީ އެ ހިތުގާ އީމާންކަން ނެތީކަމުގެ މައްޗަށް ދަލީލު ކުރާ ކަމެކެވެ. ولقد قال صلى الله عليه وسلم: إن الله، ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ، لا ينظر، އީމާންކަމާއި ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރެއްވުމަށް ބައްލަވާވޮޑި ނުގަންނަވަތެވެ. إلى صوركم، ތިބައިމީހުންގެ ބޭރުފުށުގެ ސޫރަތަކަށް، وإنما ينظر، ބައްލަވާކަން ކަށަވަރީ، إلى قلوبكم، ތިބައިމީހުންގެ ހިތްތަކަށެވެ. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ރަސޫލުއްލާހިގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ތިމާގެ ބަހުންނާއި ކަންތަކުން އެކަލޭގެފާނުގެ ދީނަށް ނަޞްރު ދިނުމާއި، އެކަލޭގެފާނުގެ ޝަރީޢަތަށް އެހީތެރިކަން ބެހެއްޓުމާއި، އަދި ދީލަތިކަމާއި އަނެކުންނަށް އެހީތެރިކަން ފޯރުވުމާއި، ޙިލްމުވެރިކަމާއި، ކެތްތެރިކަމާއި، ތަވާޟުޢުވެރިކަމާއި، މިފަދަ އިތުރު އެކަލޭގެފާނުގެ މާތް ޚުލްޤުފުޅުތަކުން ތިމާގެ ޚުލްޤުތައް މާތްކުޅައުން ވެއެވެ. ފަހެ މިކަންކަމުގެ މައްޗަށް ތިމާގެ ނަފްސާއި މުޖާހަދަތުކޮށް، އެގޮތްތަކުގެ މައްޗަށް ތިމާގެ ނަފްސު ހާނާ އުޅުމުން އީމާންކަމުގެ ފޮނިކަމުގެ ރަހަ ފެންނާން ފަށާފާ ހުއްޓެވެ. އެކަން ފެނުނު ފެނުނުހެން އަޅުކަމުގެ ކަންތަކުން މީރުކަން ލިބި، ދީނުގެ ކަންތައް އުފުލާގަތުމުގެ މަސައްކަތްތައް ފަސޭހަވެ، އެމީހާގެ ހިތުގާ އެކަލޭގެފާނުގެ މައްޗަށާއި، މާތްރަސްކަލާނގެ ކިބަޔަށް ލޯބިވެރިކަން އުފެދި، އެމީހާޔަށް ކަލާނގެ ލޯބިވެވޮޑިގެންވާ އަޅުންގެ ތެރެޔަށް ވަދެވިދާ ހުއްޓެވެ. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު އެކަލޭގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން، ދުނިޔޭގެ މުޞީބަތްތަކުގެ މައްޗަށް ހިތާމަ ބޮޑުނުވުމާއި، އެފަދަ ކަންކަމުން އެ ލޯބި ނެތް މީހުނަށް ލިބޭފަދަ ވޭންތައް ނުލިބުން ވެއެވެ. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު އެކަލޭގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އެކަލޭގެފާނުގެ ނަންފުޅު ގަތުން ގިނަވުމާއި، އެކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތް ކިޔެވުން ގިނަވުމާއި، އެކަލޭގެފާނުގެ މާތް ނަންފުޅާއި، އެކަލޭގެފާނުގެ ޚަބަރުތައް އިވުމުން މީރުކަން ލިބުމާއި މިކަންކަން ވެއެވެ. ފަހެ ކޮންމެ އެއްޗަކަށް މީހަކުގެ ލޯބި ޖެހުނަސް، އެ އެއްޗެއްގެ ނަން ގިނަގިނައިން ގަތުމާއި، ގިނަގިނައިން އިވުމަށް ލޯބިކުރުމީ ޠަބީޢަތުގައި ހުންނަ ކަމެކެވެ. މިއީ ޙަކީމުންގެ މީހުން އެއްބަސްވާ ކަމެއްމެއެވެ. އެބޭކަލުންކުރެ ބައެއް ބޭކަލުން ބުނުއްވާފައިވެސް ވެޔޭ، ލޯތްބޭ ކިޔޭ އެއްޗަކީ އެމީހަކު އެ ލޯބިވާ އެއްޗެއް ގިނަގިނައިން ހަނދާންވެ، ހިތުން ނުފިލާ ހުންނަ ހުރުމަކަށް ކިޔޭ ނަމެކެވެ. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު އެކަލޭގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅު ގިނަވިއްޖިއްޔާއި، ބިރުވެތިވުމާއި އަދި ވަކިން ޝައުޤުވެރިކަން އިތުރުވުން ވެއެވެ. ފަހެ އަޞްޙާބު ބޭކަލުންކުރެ ގިނަ ބޭކަލުން އަރިހުގައި އިތުރު އެކަލޭގެފާނުގެ ނަންފުޅު ގެނެވިއްޖިއްޔާ، އެ ބޭކަލުންގެ ޚުޝޫޢާއި ޚުޟޫޢު އިތުރުވެ، ލޯފުޅުން ކަރުނަ ހިނގައެވެ. އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމަށްފަހު ދުވަސް ގިނަ ވީވީހެން އެ ބޭކަލުންގެ މިގޮތްކޮޅު ވީ އިތުރެވެ. ތާބިޢީ ބޭކަލުންގެ ކަންތައް ހުރީ ހަމަ މިފަދައިންނެވެ. ސަލަފުއް ޞާލިޙުގެ ބައެއް ދަންނަ ބޭކަލުން ބުނުއްވަތޭ، ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ނަންފުޅު ކޮންމެ މުއުމިނަކު ގާތުގައި ގެނެވުނަސް، އެމީހަކު އެކަލޭގެފާނަށްޓަކާ މަޑުމައިތިރިވެ، އަދަބުވުން ވާޖިބުވެގެން ވަނީ އިތުރު އެކަލޭގެފާނުގެ ޙާޟިރުގައި އަދަބުވެރިވުމާއި މަޑުމައިތިރިވުން ވާޖިބުވާ ފަދަޔަކުންނެވެ. އަލްއިމާމު ޖަޢުފަރު ޞާދިޤު ބުނުލް އިމާމި މުޙައްމަދު ބުނިލް އިމާމި ޒައިނިލް ޢާބިދީން، މިކަލޭގެފާނީ ސަމާސާ ކުރެއްވުން ގިނަ ހިތްޕުޅު އުފާވެރި ބޭކަލެކެވެ. އެކަލޭގެފާނުގެ އަރިހުގައި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ޚަބަރުތަކުގެ ވާހަކަ ދެކެވި، ނަންފުޅު ގެނެވެން ފަށައިފިއްޔާ ކުލަކޮޅު ރީނދޫވެ، ކަރުނަފުޅު ހިނގާން ފަށައިފައެވެ. މިއީ އެ ޒަމާނުގެ ވަރަށް ގިނަ ބޭކަލުންގެ ޙާލުކޮޅެވެ. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު އެކަލޭގެފާނަށް ލޯބިވެރިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އިތުރު އެކަލޭގެފާނަށް ޝައުޤުވެރިކަން ބޮޑުވެގެންވުން ވެއެވެ. ފަހެ ލޯބިވާ ކޮންމެ އެއްޗެއްމެ ދުރުމަށް ޝައުޤުވެރިވުމީ ނެތި ނުދާނޭ ކަމެކެވެ. ކޮންމެ ލޯބިވެރިޔަކުމެ އެމީހާގެ ލޯބިވެރިޔާއާއި ބައްދަލުވުން އެދޭނެއެވެ. އިތުރު އެކަލޭގެފާނާއި ބައްދަލުވުމަށް އެދެނީ ވިއްޔާ ކުރާން އޮތް ކަމަކީ، އިތުރު އެކަލޭގެފާނު ދައްކަވާފައިވާ ޞިރާޠުލް މުސްތަޤީމްގައި ހިނގާފައި، އެކަލޭގެފާނުގެ އަރިހަށް ދިޔުމެވެ. في مقعد صدق عند مليك مقتدر. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު އެކަލޭގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން ކީރިތި ޤުރުއާނަށް ލޯބިވުން ވެއެވެ. ފަހެ އިބަގެ ކިބައިގައި މާތްރަސްކަލާނގެ ކިބަޔަށާއި އެ ސުވާމީގެ ރަސޫލާޔަށް ހުރި ލޯބިވެރިކަމެއްގެ މިންވަރަށް ބަލަނީ ވިއްޔާ، ކީރިތި ޤުރުއާނަށް އިބަގެ ހިތުގައި ހުރި ލޯތްބެއްގެ މިންވަރަށް ބަލާށެވެ. މިހެނީ ކޮންމެ މީހަކު ނަމަވެސް މީހަކަށް ލޯތްބެއްވާނަމަ، އެ މީހާގެ ބަސްތަކަށް ލޯބި ކުރާ ހުއްޓެވެ. ކީރިތި ޤުރުއާނަކީ ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު އެކަލޭގެފާނު ގެންނަވާފައިވާ މާތްރަސްކަލާނގެ ކަލާމްފުޅެވެ. އިބަގެ ހިތުގައި އެކަލާނގެ ރަސްކަންފުޅަށާއި އެކަލާނގެ ރަސޫލާޔަށް ލޯތްބެއް ހުރީ ވިއްޔާ އެ ކަލާމްފުޅަށް ލޯތްބެއް ހުންނަ ހުއްޓެވެ. ސަލާމާއި ޞަލަވާތް ލިބި ރަސޫލުއްލާހިގެފާނު އެއްދުވަހަކު ޢަބްދުﷲ ބުން މަސްޢޫދަށް ޙަދީޘް ކުރެއްވިއޭ ތިމަންކަލޭގެފާނު އައްސަވަން ޤުރުއާން ކިޔަވާބަލާށެވެ. އިބްނު މަސްޢޫދު ރިވާ ކުރައްވަތޭ އަހުރެން ދަންނަވައިފީމޭ އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ. ކަލޭގެފާނު އަޅުގަނޑުމެންނަށް ޤުރުއާން ކިޔެވުމަށް ތިޔަ ވިދާޅުވެ ޙަދީޘް ކުރައްވަނީ އެ ޤުރުއާނަކީ ކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވުނު އެއްޗެއް ނޫންތޯއެވެ. ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނުވެސް އަނެކަކު އެ ޤުރުއާން ކިޔަވާ އަޑު އެއްސެވުމަށް ލޯބި ކުރައްވަމެވެ. ޢަވާރިފުލް މަޢާރިފުގައި އަލްއިމާމު ސަހްރަވަރްދީ ވިދާޅުވެޔޭ، މި ޙަދީޘްގައި މިނަން ގެނެވުނު މަގުން ކީރިތި ޤުރުއާން ކިޔަވާ އަޑު އަހާ ހިތްވުމީ، އީމާންކަމުގެ އަހުލުވެރީންކުރެ އެއްވެސް ދެމީހަކު ޚިލާފުވާނޭ ކަމެއް ނޫނެވެ. ފަހެ މި އަޑު އެހުމަކީ އޭގެ ހޫނުކަން ޔަޤީންކަމުގެ ފިނިކަމުގެ މައްޗަށް އައިސް ވާރިދުވުމުން ލޮލުން ކަރުނަ ނެރިފާނޭ ކަމެކެވެ. މިހެނީ އެ އަޑު އެހުމުން ބައެއްފަހަރަށް ހިތާމައެއް އުފައްދާފާ ހުއްޓެވެ. ބައެއްފަހަރަށް އުފަލެއް އުފައްދާފާ ހުއްޓެވެ. މިއިން ކޮންމެ ކަމަކީ ހޫނު ކަންކަމެވެ. މިފަދަ ހޫނު ކަންކަން ޔަޤީންކަމުގެ ފިނިކަމުން ފުރިގެންވާ ހިތްތަކަށް އައިސް ވާރިދު ވެއްޖިއްޔާ ރޮވި، ކަރުނަ އޮހޮރޭން ނުފަށައެއް ނުހުންނަ ހުއްޓެވެ. ފަހެ އިބްނު މަސްޢޫދު ރިވާކުރައްވަތޭ ތިމަން ކަލޭގެފާނު އިތުރު ކަލޭގެފާނުގެ އަމުރުފުޅަށް ޤުރުއާން ކިޔެވުމަށް ނިސާ ސޫރަތުން ފަށައިގެން ކިޔަވަމުން ގޮސް، فكيف إذا جئنا من كل أمة بشهيد وجئنا بك على هؤلاء شهيدا. މި ހިސާބަށް ކިޔެވުމުން ދެން ހެވޭ ޙަދީޘް ކުރައްވާފައި އިތުރު ކަލޭގެފާނު އިސްތަށިފުޅު އުފުއްލަވާލެއްވިއިރު، އެކަލޭގެފާނުގެ ލޯފުޅުން ކަރުނަފޮދު ފައިބައެވެ. މި ޙަދީޘް ރިވާކުރެއްވީ އަލްއިމާމުލް ބުޚާރީގެފާނެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އިތުރު ކަލޭގެފާނުގެ ޙަދީޘްފުޅުތަކަށް ލޯބިކުޅަވުން ވެއެވެ. ފަހެ އިތުރު ކަލޭގެފާނުގެ ޒާތުފުޅު އަހަރެމެންނަށް ނުފެންނަ ކަމުގައި ވިޔަސް އެކަލޭގެފާނުގެ ބަސްފުޅުތައް އެހެރީ ފެންނާށެވެ. އެހެންވީއިރު އެކަލޭގެފާނަށް ލޯބިހުރި މީހަކު ވިއްޔާ، އެ ބަސްފުޅުތަކަށް ލޯބިކޮށް، އެ ބަސްފުޅުތަކާއި އެކުވެރިވެ، ޙުރުމަތްތެރިކޮށް ހިތާ އުޅޭ ހުއްޓެވެ. كما قال الشاعر: أهل الحديث هم أهل النبي وإن لم يصحبوا نفسه أنفاسه صحبوا. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނަށް ލޯބިވުމުގެ ޢަލާމާތްތަކުގެ ތެރެއިން އެކަލޭގެފާނުގެ އަހުލު ބައިތުންނަށާއި، އާލު ވަ އައުލާދުގެ ބޭކަލުންނަށާއި، އަޞްޙާބު ބޭކަލުންނަށް ލޯބިވެތިވުން ވެއެވެ. ފަހެ މި އެންމެ ބޭކަލުންގެ އިތުރުކަމާއި، މާތްރަސްކަލާނގެ އެ ބޭކަލުންނަށް ރުއްސަވާކަމާއި، އެއިން ހަމަ އެއްބޭކަލަކަށް ވިޔަސް ރުޅިއަރާ މީހަކުގެ އީމާންކަން ސަލާމަތުން ނުހުންނާނެ ކަމާއި، މި ކަންކަމުގަ ވާރިދުވެގެންވާ ދަލީލުތަކާއި ޙަދީޘްތަކީ ވަރަށް ގިނަވެގެންވާ އެއްޗެކެވެ. އޭތެރެއިން ކިތަންމެ ޚަބަރުތަކާއި ޙަދީޘްތަކާއި އާޔަތްތައް މި ސިޔަރަތުގަ އިސްވެ ހިނގާއްޖެއެވެ. އަދި އޭތެރެއިން މިލިޔާ ޙަދީޘް ވެއެވެ. ޠަބަރާނީ ރަނގަޅު ސަނަދަކުން ރިވާކުރައްވަތޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު ޙައްޖަތުލް ވަދާޢުން މަދީނާޔަށް ރުޖޫޢަވެ ވަޑައިގަތުމަށްފަހު އެއްދުވަހަކު މިންބަރުގަ ހުންނަވާ ޙަދީޘް ކުރެއްވިއޭ، أيها الناس، އޭ މީސްތަކުންނޭވެ! އަހުރެން އަބޫބަކުރުގެފާނުގެ ކިބައިން ރުހިގެން ވަމެވެ. އެކަލޭގެފާނަށްޓަކާ ތިޔަބައިމީހުން އެކަން ދަންނަހުރިކަމެވެ. އޭ މީސްތަކުންނޭވެ! އަހުރެން ޢުމަރުގެފާނުގެ ކިބައިންނާ، ޢުސްމާނުގެފާނުގެ ކިބައިންނާއި، ޢަލީގެފާނުގެ ކިބައިންނާއި، وطلحة والزبير وسعد وسعيد وعبد الرحمن بن عوف وأبو عبيدة މި އެންމެ ބޭކަލުންގެ ކިބައިން ރުހިގެން ވަމެވެ. ތިޔަބައިމީހުން އެ ބޭކަލުންނަށްޓަކާ އެކަން ދަންނަހުރިކަމެވެ. އޭ މީސްތަކުންނޭވެ! ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ ބަދުރު ހަނގުރާމައިގެ އަހުލުވެރިންނަށާއި ޙުދައިބިއްޔާގެ އަހުލުވެރިންނަށް އެއުރެންގެ ފާފަތައް ފުއްސަވާފައިވެއެވެ. ތިޔަބައިމީހުން އަހުރެންނަށްޓަކާ އަހުރެންގެ އަޞްޙާބުންނަށާއި، ބަފާކައުކަލުންނަށާއި، ދަނބިދަރި ކައުކަލުންނަށާއި ރައްކާތެރިވާހުރިކަމެވެ. އެއިން ބޭކަލަކު ޤިޔާމަތްދުވަހުން ތިޔައިން މީހަކުގެ ކިބަޔަށް ނުރުހުމެއް ވެދާނޭ ފަދަ ގޮތެއް ދިމާ ނުކުރާހުރިކަމެވެ. وروى مسلم. މުސްލިމް ރިވާކުރެއްވިއެވެ. ތިޔަބައިމީހުން އަހުރެންގެ އަޞްޙާބުންނަށް ނުބައިބަސް ނުގޮވާހުރިކަމެވެ. ފަހެ އަހުރެންގެ އަޞްޙާބުންނަށް ނުބައިބަސް ގޮވާ މީހާގެ މައްޗަށް މާތްރަސްކަލާނގެއާއި އެކަލާނގެ މަލާއިކަތުންގެއާއި އެންމެހާ މީސްތަކުންގެ ލަޢުނަތް ހުންނަހުއްޓެވެ. ދައިލަމީގެ ޖާބިރުގެފާނުގެ ކިބައިން ރިވާކުރައްވަތޭ، ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ ނަބީ ބޭކަލުންނާއި ރަސޫލު ބޭކަލުންގެ ފަހަށް އަހުރެންގެ އަޞްޙާބުން ޚިޔާރު ކުރައްވާފައިވެއެވެ. އަދި އޭތެރެއިން ހަތަރު ބޭކަލަކު ޚިޔާރު ކުރައްވާފައިވެއެވެ. މިއަށް އެއީ އަބޫބަކުރު، ޢުމަރު، ޢުސްމާނު، ޢަލީ މި ހަތަރު ބޭކަލުންނެވެ. ފަހެ އެއީ އަހުރެންގެ އަޞްޙާބުންކުރެ ހެޔޮ ބޭކަލުންނެވެ. ހުރިހާ އަޞްޙާބުންނީވެސް ހެޔޮ ބޭކަލުންމެޔަ. اللهم فبحرمة نبيك ورسولك وبحرمة آله وأصحابه اجعلنا من الراشدين واختم لنا بخير منك أجمعين. 21 ވަނަ ބާބު. باب في ذكر وفاته صلى الله عليه وسلم. މިއީ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމުގެ ވާހަކަ ނަންގަތް ބާބެވެ. ފަހެ، މި ބާބުގެ މަޒްމޫނުތަކީ ލޯތަކުން ކަރުނަ އޮހޮރުވާ، ހިތްތަކަށް ހިތާމަތައް ގެނެސްފަނިވި މަޒްމޫނުތަކެކެވެ. މަރަކީ ޠަބީޢަތުން ނުރުހެވޭ ކަމެއް ކަމުގަ ވާކަމަށްޓަކާ، އެއްވެސް ނަބީ ބޭކަލަކު އެ ބޭކަލަކަށް ސުވަރުގެއިން ހުރި ދަރަޖައާއި މަކާން ދައްކަވާ، އެތަނަށް ނަގުލުވެވަޑައިގަތުމާއި ދުނިޔޭގަ ހުންނެވުމާއި މެދުގަ ޚިޔާރު ކުރައްވާ، އެ ބޭކަލަކު އެ ސުވަރުގެއަށް ނަގުލުވެވަޑައިގަތުން ޚިޔާރު ކުރައްވާ އެދިވަޑައިގަނެގެން ނޫނީ ފުރާނަފުޅެއް ނުހިއްޕަވަތެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނުގެ އަޖަލުފުޅު ގާތްވެއްޖެކަން إذا جاء نصر الله والفتح މި ސޫރަތް ބާވާލެއްވުމުން އިތުރު ކަލޭގެފާނު ދެނެވަޑައިގެންފިއެވެ. މިހެނީ އެ ސޫރަތުގެ މުރާދަކީ، ހަމަކަށަވަރުން ކަލޭގެފާނަށް ނަޞްރު ލިބި، މައްކާ ހިއްޕެވި، މީސްތަކުން ކަލޭގެފާނު ތިޔަ ގޮވާލައްވާ އިސްލާމްދީނަށް ބައިބަޔަށް ވަނުމުން، ދެން ކަލޭގެފާނު ތިމަން ސުވާމީގެ ރަސްކަންފުޅާއި ބައްދަލު ކުރެއްވުމަށް ތައްޔާރުވެ ޙަމްދު ކުރެއްވުމާއި، ތަސްބީޙަޔާއި އަސްތަޣްފާރު ގިނަ ކުރައްވާށެވެ. ފަހެ ކަލޭގެފާނު އަދާކުރެއްވުމަށް އަމުރު ކުރެއްވުނު ރަސޫލުކަން އަދާވެ ދީން އިއްވެވިއްޖެއެވެ. ކަލޭގެފާނު ދުނިޔެއަށް ފޮނުއްވި މަޤްޞޫދަކީ އެއެވެ. ދެން ކަލޭގެފާނަށް ތިމަން ސުވާމީގެ ޙަޟްރަތުގަ ހުރި ދަރަޖައާއި މާތްކަން މާބޮޑެވެ. ޠަބަރާނީގެ ޖާބިރުގެފާނުގެ ކިބައިން ރިވާ ކުރައްވަތޭ، އިތުރު ރަސޫލުއްލާހިގެފާނަށް މި ސޫރަތް ބާވާލެއްވުނީމާ، ޖިބްރީލްގެފާނުގެ އަރިހުގަ ޙަދީޘް ކުރެއްވިއޭ، މިއީ ތިމަން ކަލޭގެފާނުގެ އަޖަލުގެ ވާހަކަތާއެވެ. ޖިބްރީލްގެފާނު ދެންނެވިއޭ، وللآخرة خير لك من الأولى އެވެ. މި ބަސްފުޅުގެ މާނައީ، ދުނިޔެއަށްވުރެ ކަލޭގެފާނަށް ހެޔޮވެގެން ވަނީ އާޚިރަތެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ކަލޭގެފާނު މީސްތަކުން އެއްކުރައްވާ މިންބަރަށް އަރާވަޑައިގެން، ވަރަށް ގިނަ ނަޞޭޙަތާއި ވަޢުޡު ވިދާޅުވެ ހައްދަވާފަ ޙަދީޘް ކުރެއްވިއޭ، ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ އަޅަކަށް ދުނިޔޭގެ ޒީނަތްތެރިކަމާއި ތިޔާގިކަން ދެއްވުމާއި މެދުގައްޔާއި، އެކަލާނގެ ޙަޟްރަތަށް ގެންދަވާ އެކަލާނގެ ޙަޟްރަތުގަ ހުރި މޮޅު ނިޢުމަތްތައް ދެއްވުމާއި މެދުގަ ޚިޔާރު ކުރެއްވީމާ، އެއަޅާ އެކަލާނގެ ޙަޟްރަތުގަ ހުރި މާތްކަން ޚިޔާރު ކޮށްފިއެވެ. މިހެން ޙަދީޘް ކުރެއްވީމާ، އަބޫބަކުރުގެފާނު ކީރިތި ކުރައްވާފަ ދެންނެވިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ! ކަލޭގެފާނަށް އަޅުގަނޑުމެންގެ މައިންބަފައިންނާއި އަމިއްލަ ހަށިތައް ޤުރްބާނެވެ. އެހެން ބޭކަލަކަށް އެއްވެސް އެއްޗެއް ނުވެސް ދެންނެވުނެވެ. ދެން ހުންނަވާފަ ޙަދީޘް ކުރެއްވިއޭ، މީސްތަކުންކުރެ ތިމަން ކަލޭގެފާނާއި އެކު އުޅުމުގައްޔާއި، މުދަލާއި މެދުގަ އެންމެ އަމާނާތްތެރިކަމާއި އަމާންކަން ބޮޑުވެގެން ވަނީ އަބޫބަކުރުގެފާނެވެ. ތިމަން ކަލޭގެފާނު މި ދުނިޔެއިން މިތުރަކު ހިއްޕަވާނެ ނަމަ، އަބޫބަކުރުގެފާނު މިތުރަކު ކަމުގަ ހިއްޕެވީމުހެވެ. އެކަމަކު އެހެންނަކުން ނޫނެވެ. އިސްލާމްކަމުގެ އަޚުކަމެވެ. މި މިސްކިތަށް ނުކުންނާން މިހުރި ކުދި ދޮރުތަކުގެ ތެރެއިން އަބޫބަކުރުގެފާނުގެ ދޮރު މެނުވީ ހުރިހާ ދޮރެއް ބެއްދޭ ހުއްޓެވެ. ދެން ފައިބާވަޑައިގެންފިއެވެ. ދެން އިތުރު ކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތުމުގެ އާލާސްކަންފުޅު ފެށިއްޖެއެވެ. އެއީ ހިޖުރައިން 11 ވަނަ އަހަރު ޞަފަރު މަހުގެ ފަހުކޮޅުގައެވެ. ފުރަތަމައިން އާލާސްކަންފުޅާ އޮންނެވީ މައިމޫނަތޭ ކިޔޭ އަނބިކަނބަލުންގެ ގަނޑުވަރުގައެވެ. 13 ރޭ 13 ދުވާ ވާންދެން އާލާސްކަންފުޅުގާ އުޅުއްވިއެވެ. މި ދުވަސްތަކުގައި އެކި އެކި އަނބިކަނބަލުންގެ ގަނޑުވަރަށް ނަގުލުވެވަޑައިގަންނަވަތެވެ. ދެން އާލާސްކަންފުޅު ބޮޑުވުމުން ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރުގާ އޮންނެވުމަށް ދެން ތިއްބެވި އަނބިކަނބަލުންގެ ކިބައިން އިޒުނަ އެދިވަޑައިގެން، އެކަނބަލުންގެ އިޒުނަޔާއެކު އެ ގަނޑުވަރުގާ އޮންނަވައިފިއެވެ. ދެންފަހެ އާލާސްކަންފުޅު ނުހަނު ބޮޑުވުމުން ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ވަރަށް ގިނަ ފެންތަކެއް ގެނެސް ތިމަންކަލޭގެފާނުގެ މައްޗަށް އޮއްސާށެވެ. ތިމަންކަލޭގެފާނު މީސްތަކުންގެ ތެރެއަށް ނުކުމެވަޑައިގެނެވޭތޯ ބައްލަވާން ވެއްޖެއެވެ. ދެން އިތުރު ކަލޭގެފާނު ބިލްގާކޮޅެއްގާ ވަޑުވައިގެން، ދެން ހޮހޮއޭ ވިދާޅުވެ އަތްޕުޅުން އިޝާރަތް ކުރައްވާންދެން ފެންއަޅާފޫއެވެ. މިކަންތަކެއް ކުރެއްވީ އެ ހުރި ހުންފުޅުގެ ހޫނުކަން ތަންކޮޅެއްވެސް ލުއިފުޅު ވޭތޯއެވެ. އެ ހުންފުޅުގެ ގަދަކަމުން ފޭރާންކޮޅުގެ މަތީން ވެސް ހޫނުކަމުގެ އަސަރު އެނގޭހާވެއެވެ. އަބޫބަކުރުގެފާނު ލައްވާ ނަމާދު ކުރެއްވުން. ދެންފަހެ ނަމާދުފުޅަށް ނުކުމެވަޑައިގަތުން ދަތިފުޅު ވީމާ ޙަދީޘް ކުރެއްވިއޭ، އަބޫބަކުރުގެފާނު މީސްތަކުންނާއިގެން ނަމާދު ކުރެއްވުމަށް ތިޔަބައިމީހުން އަމުރު ކުރާށެވެ. ފަހެ މިކަމުންނާއި އަދި އެތައް ކަމަކުން އިތުރު ކަލޭގެފާނުގެ ޚަލީފާއަކު ކަމުގާ އަބޫބަކުރުގެފާނަށް އިތުރު ކަލޭގެފާނު ރުއްސަވައިފިކަން އެނގިއްޖެއެވެ. ދެންފަހެ އަންޞާރިއްޔަ ބޭކަލުންނަށް އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އާލާސްކަންފުޅު ބޮޑުވެއްޖެކަން އެނގިވަޑައިގަތުމުން އެބޭކަލުން ދުނިޔޭގެ ހުރިހާ ކަމެއް ދޫކުރައްވާފާ ވަޑައިގެން މަސްޖިދުއް ނަބަވީގެ ވަށަވަށައިގެން ހަމަ ހިމޭން ވެގެން ތިއްބަވައިފޫއެވެ. ޢައްބާސްގެފާނު ވެދިވަޑައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނަށް މި ޚަބަރު ދެއްވުމުން ޢަލީގެފާނާއި ޢައްބާސްގެފާނުގެ ފަޟްލުގެފާނާއި ދެބޭކަލުންގެ މައްޗަށް ބުރަވެވަޑައިގެން ފައިވާންޕުޅު ދަންމަވަމުން މިސްކިތުގެ ތެރެއަށް ނުކުމެވަޑައިގެންފިއެވެ. ޢައްބާސްގެފާނު އިތުރު ކަލޭގެފާނުގެ ކުރިމަތިފުޅުން ވަޑައިގަންނަވަތެވެ. މި ޙާލުކޮޅުގާ ވަޑައިގެން މިންބަރުގެ އެންމެ ތިރީ ހަރުފަތުގާ އިށީނދެވަޑައިގެންފިއެވެ. މީސްތަކުން ފަރާތްފަރާތުން ކެކި އަރައިގެން އައިސް މިސްކިތް ފުރި ބާރުވެ ތޮއްޖެހިއްޖެއެވެ. ދެން އިތުރު ކަލޭގެފާނު ވަރަށް ފުރިހަމަ މަގަކުން މާތްރަސްކަލާނގެ ކިބައިން ޙަމްދާއި ސަނާ ވިދާޅުވެފާ ޙަދީޘް ކުރެއްވިއެވެ. އައްޔުހައްނާސް، އޭ މީސްތަކުންނޭ، ތިޔަބައިމީހުން ތިޔަބައިމީހުންގެ ނަބިއްޔާ އަވަހާރަވެދާނެތީވެ ވަރަށް ބިރުން ތިބޭ ވާހަކަ އަހުރެންނަށް އިވިއްޖެއެވެ. އަހުރެންގެ ކުރީގާވެސް ފަހެ އެއްވެސް ނަބިއްޔަކު އެބޭކަލަކު އެ ފޮނުއްވުނު ބަޔަކުގެ ތެރޭގާ ދެމި ހުންނެވޫ ހެއްޔެވެ؟ އެހެންނަމަތާއޭ އަހުރެންވެސް ތިޔަބައިމީހުންގެ ތެރޭގާ ދެމި ހުރީހީ. އަލާ ދަންނައޭ. އަހުރެން އަހުރެންގެ ކަލާނގެ ޙަޟްރަތަށް ލާހިޤުވާ ހުށީމެވެ. ހަމަ ކަށަވަރުން ތިޔަބައިމީހުން އަހުރެންނާއި ލާހިޤުވާ ހުއްޓެވެ. އިހުއްސުރެ މިތަނަށް ވަޑައިގެން މުހާޖިރިއްޔަ ބޭކަލުންނަށް ހެޔޮކޮށް ހިތާ އުޅުމަށް އަހުރެން ތިޔަބައިމީހުންނަށް ވަޞީ ކުރަމެވެ. މުހާޖިރިއްޔަ ބޭކަލުންވެސް އެމީހުން އެމީހުންނަށާއި އަންޞާރިއްޔަ ބޭކަލުންނަށް ހެޔޮކޮށް ހިތާ އުޅުމަށް ވަޞީ ކުރަމެވެ. فإن الله تعالى، ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ، يقول، ވަޙީ ކުރައްވަނީ، والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. މިފަދައިންނެވެ. މި ސޫރަތުގެ މާނައީ، ކެތްތެރިވުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް، ޙައްޤު ގޮތުގާ ހިފެހެއްޓުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް، އެކުވެރިކަމުގާ ޞާލިޙު ޢަމަލުތައްކޮށް އީމާންވެގެން އުޅޭ މީހުން މެނުވީ އިންސާނުންނީ ގެއްލެނި ކަމެއްގާ ތިބޭ ބައެކެވެ. މިކަން މައްޗަށް ތިމަން ސުވާމީގެ ޒަމާން ގަންދެއްވާ ޤަސަމް ކުރައްވަމޭ މިއެވެ. އަދި ތިޔަބައިމީހުން ދަންނައޭ، ހަމަ ކަށަވަރުން އެންމެހާ ކަމެއްމެ ހިނގަނީ މާތްރަސްކަލާނގެ އިޒުނަފުޅަށެވެ. ކަމެއް ލަސްވެއެކޭ ކިޔާ ތިޔަބައިމީހުން އެކަމެއް އަވަސްކޮށް ގަތުމަށް އުޅެ ނުގަންނަ ހުރި ކަމެވެ. ހަމަ ކަށަވަރުން ގަދަ ކީރިތިވަންތަ މާތްރަސްކަލާނގެއީ ތިޔަބައިމީހުންކުރެ ހަމަ އެކަކު އަވަސްވެ ގަންނަ ގޮތަކަށް އަވަސްވެ ވޮޑިގެންނަވާ ކަލަކު ނޫނެވެ. މާތްރަސްކަލާނގެ ކިބަޔަށް ގަދަ ދައްކައިފި މީހަކުގެ މައްޗަށް އެކަލާނގެ ގަދަވެ ވޮޑިގަންނަވާ ހުއްޓެވެ. މާތްރަސްކަލާނގެ ކިބަޔަށް މަކަރު ހަދާ މީހަކަށް މަކަރުވެ ވޮޑިގެންފާ ހުއްޓެވެ. فهل عسيتم إن توليتم أن تفسدوا في الأرض وتقطعوا أرحامكم. މި އާޔަތުގެ މާނައީ، ތިޔަބައިމީހުން މިތަނުން އެނބުރި ހިނގައްޖިއްޔާ، ގާތްވާ ހުށީ ބިމުގާ ފަސާދަކޮށް ރަޙްމަތް ކަނޑާ ހެދުމަށް ހެއްޔެވެ؟ އަންޞާރިއްޔަ ބޭކަލުންނަށް ހެޔޮކޮށް ހިތުމަށް ތިޔަބައިމީހުންނަށް އަހުރެން ވަޞިއްޔަތް ކުރަމެވެ. ފަހެ އެބޭކަލުންނީ ތިޔަބައިމީހުންގެ ކުރީގާ އީމާންވެ، އީމާންވާ މީހުންނަށް ގޯތި ގެދޮރު ތަނަވަސްކޮށްދިން މީހުންނެވެ. އެމީހުންނަށް ތިޔަބައިމީހުން ހެޔޮކޮށް ހިތާ ހުރިކަމެވެ. އެމީހުން އެމީހުންގެ މޭވާތަކުން ތިޔަބައިމީހުން ބައިވެރި ނުކުރޭ ހެއްޔެވެ؟ އެމީހުން އެމީހުންގެ ގޯތި ގެދޮރުން ތިޔަބައިމީހުންނަށް ތަނަވަސްކަން ނުދޭ ހެއްޔެވެ؟ އެމީހުންގެ ކިބާގާ ދަތިކަމާއި ތަދުކަން ހުއްޓާމެ، އެމީހުން އެމީހުންގެ އަމިއްލަ ހަށިތަކުގެ މައްޗަށް ތިޔަބައިމީހުން ކުރިއަށް ނުނެރޭ ހެއްޔެވެ؟ އަލާ ދަންނައޭ، ދެ މީހަކު ދެމެދުގާ ޙުކުމެއް ކުޅަވުމަށް ވެރިކަމެއް ލިބިއްޖެ މީހާ އެމީހުންކުރެ ހެޔޮ މީހާގެ ހެޔޮކަން ޤަބޫލުކޮށް، ކުށްވެރިޔާގެ ކުށްތައް ޢަފޫ ކުރާ ހުރިކަމެވެ. އަލާ ދަންނައޭ، ولا تستأثروا عليهم، އެމީހުންގެ މައްޗަށް ތިމާމެންގެ އަމިއްލަ ކަންތަކާއި އަމިއްލަ ގޮތްތައް ކުރިއަށް ނެރެ އަނިޔާ ނުކުރާ ހުރިކަމެވެ. އަލާ ދަންނައޭ، އަހުރެންނީ ތިޔަބައިމީހުންގެ ކުރީން ކަންތައްތައް ތަނަވަސްކުޅަވުމަށްޓަކާ ދާ މީހަކީމެވެ. ތިޔަބައިމީހުންނީ އަހުރެންގެ ފަހަތުން އައިސް އަހުރެންނާއި ލާޙިޤު ވާނޭ ބައެކެވެ. އަލާ ދަންނައޭ، ހަމަކަށަވަރުން ތިޔަބައިމީހުންނާއި ބައްދަލުވާ ހުރީ ޙައުޟުލް މައުރޫދުގެ ކައިރީންނެވެ. އަލާ، ދަންނައޭ. އެ ޙައުޟުގެ ކައިރިއަށް ގޮސް އަހުރެންނާއި މާދަމާ ޤިޔާމަތްދުވަހުން ބައްދަލުވުމަށް އެދޭ މީހާ އެމީހާގެ އަތާއި ދޫ އެކަށީގެން ނުވާހާ ކަންކަމުން ފޭކޮށް ހިފަހައްޓާ ހުރިކަމެވެ. ދެން ތެދުވެވަޑައިގެން ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރަށް ވެދެވަޑައިގެންފިއެވެ. މަވާހިބޭ ކިޔޭ ފޮތުގަ ވެއެވެ. އިބްނު މަސްޢޫދުގެ ކިބައިން ރިވާވެގެންވެއޭ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް އެކަލޭގެފާނުގެ އަޖަލުފުޅު ގާތްވެއްޖެކަން މަސްތަކުގެ ކުރިން އެނގިވަޑައިގެންފިއެވެ. ދެންފަހެ ސުވަރުގެ ވަޑައިގަތުން ވަރަށް ގާތްވީ ފަހުން ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރުގަ އޮންނަވާ އެ ގަނޑުވަރަށް އަހުރެމެން އެއްކުރައްވައިގެން ވާހަކަފުޅު ދެއްކެވިއެވެ. ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ސަލާމުން ތަޙިއްޔަތް ކުރައްވާނދޭވެ. މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލައްވާނދޭވެ. މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ހިތްތައް ފަހި ކުރައްވާ ހިތާމަ ފިއްލަވާނދޭވެ. މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ރިޒުޤު ދެއްވާނދޭވެ. މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ނަޞްރު ދެއްވާނދޭވެ. މާތްރަސްކަލާނގެ ތިޔަބައިމީހުންގެ ދަރަޖަ އުފުއްލަވާނދޭވެ. މާތްރަސްކަލާނގެ ތިޔަބައިމީހުން ރައްކާ ކުރައްވާނދޭވެ. މާތްރަސްކަލާނގެ ކިބަޔަށް ތަޤްވާވެރިވުމަށް ތިޔަބައިމީހުންނަށް އަހުރެން ވަޞިއްޔަތް ކުރަމެވެ. ތިޔަބައިމީހުންގެ މައްޗަށް އެކަލާނގެ ޚަލީފާ ވެރިކޮށްފީމެވެ. އެކަލާނގެ ކިބަޔަށް ތިޔަބައިމީހުން ބިރުގަންނަ ހުރިކަމެވެ. އަހުރެންނީ ތިޔަބައިމީހުންގެ ގާތަށް އެކަލާނގެ ޙަޟްރަތުން އައި ނަޒީރަކީމެވެ. އެއީ ތިޔަބައިމީހުން އެކަލާނގެ ރަށްތަކުގަ އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް އަނިޔާވެރިވެ، މަތިވެރިވެ ނުގަތުމަށެވެ. އެކަލާނގެ އަހުރެންނަށާއި ތިޔަބައިމީހުންނަށް ވަޙީ ކުރައްވާފަ ވަނީ، تلك الدار الآخرة نجعلها للذين لا يريدون علوا في الأرض ولا فسادا والعاقبة للمتقين. އަދި ވަޙީ ކުރައްވާފަ އެވަނީއޭ، أليس في جهنم مثوى للمتكبرين އެވެ. މިތަނުން ކުރީ އާޔަތުގެ މާނައީ، އާޚިރަތުގެ ނިޢުމަތުގެ ގޮވަތި ތިމަން ސުވާމީންގެ ލައްވާފަ ވަނީ ބިމުގަ މަތިވެރިވެގަތުމަށާއި ފަސާދަ ކުޅަވުމަށް ހީކޮށްގެން ނޫޅޭ މީހުންނަށެވެ. ޢާޤިބަތުގެ މާތްކަމާއި މޮޅުކަން ހުރީ ތަޤްވާވެރިންނަށެވެ. ދެވަނަ އާޔަތުގެ މާނައީ، ބޮޑާވެ ނުލަފާވެގެން އުޅޭ މީހުން ތިބޭނެ ތަނެއް ނަރަކައިގަ ނުވޭ ހެއްޔެވެ؟ އިބްނު މަސްޢޫދު ރިވާކުރައްވަތޭ، ދެން އަހުރެމެން ދަންނަވައިފީމުއޭ، ކަލޭގެފާނުގެ އަޖަލުފުޅުގެ މުއްދަތަކީ ކޮބައިތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ، ވަކިވެ ދިޔުމުގެ ވަގުތު ދާދި ގާތެވެ. އެނބުރި ދިޔުން ހުރީ މާތްރަސްކަލާނގެ ކިބަޔަށެވެ. މާތްވެގެންވާ ސުވަރުގެއަށެވެ. އަހުރެމެން ދަންނަވައިފީމުއޭ، ކަލޭގެފާނު ނާނިފިއްލަވާނީ ކާކުތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ، އަހުރެންގެ ތިބި އެންމެ ގާތް ބައެކެވެ. އަހުރެމެން ދަންނަވައިފީމުއޭ، ކަލޭގެފާނު ކަފުންކޮޅު ލަވާ ހުށީ ކޮން އެއްޗަކުންތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ، މިހާރު ހަށިކޮޅުގަ މިހުރި ފޭރާންތަކެވެ. އަދި ތިޔަބައިމީހުން ރުހެންޏާއި މިޞްރުގެ ފޭރާމެއް، ޔަމަނުގެ ފޭރާމެއް ލެވިޔަކަސް ހެވެވެ. އަހުރެމެން ދަންނަވައިފީމުއޭ، ކަލޭގެފާނުގެ މައްޗަށް ނަމާދު ކުރާ ހުށީ ކޮންބައެއްތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން އަހުރެން ހިނަވާ ކަފުންކޮށްފިއްޔާ، އަހުރެން މިއޮތް އެނދުގަ އަހުރެންގެ ގަބުރުގެ ކައިރީގަ ބާއްވާފަ ސާޢަތެއްގެ އިރަށް އެތަނުން ނުކުންނާށެވެ. ފުރަތަމަޔަށް އަހުރެންގެ މައްޗަށް ނަމާދު ކުރައްވާ ހުށީ ޖިބްރީލުގެފާނެވެ. ދެން މީކާއީލުގެފާނެވެ. ދެން އިސްރާފީލުގެފާނެވެ. ދެން މަލަކުލް މައުތުގެފާނެވެ. އެކަލޭގެފާނާ އެކުގަ މަލާއިކަތުންގެ ލަޝްކަރެއް ވާ ހުއްޓެވެ. ދެން ތިޔަބައިމީހުން ބައިބަޔަށް ވަދެ ނަމާދުކޮށް ސަލާމް ކުރާށެވެ. އެކަމަށް ފުރަތަމަޔަށް ފަށާ ހުށީ އަހުރެންގެ އަހުލު ބައިތުންނެވެ. ދެން އެމީހުންކުރެ އަންހެނުންނެވެ. ދެން ތިޔަބައިމީހުންނެވެ. އަހުރެންގެ އަޞްޙާބުންކުރެ ޣާއިބުވެގެންވާ މީހުންނަށް ތިޔަބައިމީހުން އަހުރެންގެ ކިބައިން ސަލާމް އިއްވާށެވެ. އަދި އަދުއްސުރެ ފަށައިގެން ޤިޔާމަތަށް ދާންދެން އަހުރެންގެ ދީނަށް ތަބާވަމުން އަންނަހާ މީހުނަށް އަހުރެންގެ ކިބައިން ސަލާމް އިއްވާށެވެ. ދެން އަހުރެމެން ދަންނަވައިފީމުއޭ، ކަލޭގެފާނުގެ ޤަބުރުފުޅަށް ކަލޭގެފާނު ވަޑުވާ ހުށީ ކޮންބައެއްތޯއެވެ؟ ޙަދީޘް ކުރެއްވިއޭ، އެއީ އަހުރެން ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ މަލާއިކަތުންނާ އެކު އަހުރެންގެ އަހުލު ބައިތުންނެވެ. ދެންފަހެ ހިޖްރައިން 11 ވަނަ އަހަރު ރަބީޢުލް އައްވަލު މަހު 12 ވަނަ ނުވަތަ 13 ވަނައަށް އައި ހޯމަ ވިލޭރޭގެ ފަތިސް ނަމާދަށް އިސްލާމުންގެ އެންމެން ތިއްބާ، އިތުރު ރަސޫލުއްލާހިގެފާނު ޢާއިޝަތުގެފާނުގެ ގެކޮޅުގެ ދޮރުކޮޅުގެ ފަރުދާކޮޅު ކުއްލިއަކަށް ނަންގަވާ، މީސްތަކުންނަށް ފެނިވަޑައިގެން ހިނިވަރުނަ ކުރައްވައިފިއެވެ. އިމާމުވެ ނަމާދުފުޅު ކުރައްވަން ހުންނެވީ އަބޫބަކުރުގެފާނެވެ. ކުއްލިއަކަށް އެކަލޭގެފާނު ސިހިވަޑައިގެން ސަފަށް ވެދެވަޑައިގަތުމަށް ފަހަތަށް ޖެހިވަޑައިގެންފިއެވެ. އެކަލޭގެފާނަށް ހީފުޅުވީ އިތުރު އެކަލޭގެފާނު ނަމާދުފުޅަށް ނުކުމެވަޑައިގަންނަވަނީ ކަމަށެވެ. އިސްލާމުންގެ މީސްތަކުންނަށް ލިބުނު އުފަލުގެ ބޮޑުކަމުން ނަމާދު ދޫކޮށް ނުލެވުނީ ވެސް ކިރިޔާއެވެ. މިތަންވަޅުގަ ތިޔަބައިމީހުންގެ ނަމާދު ފުރިހަމަ ކުރާށޭ އަތްޕުޅުން އަންގަވާ އިޝާރަތް ކުރައްވާފަ، އެ ފަރުދާކޮޅު ވައްޓަވާލައްވައިފިއެވެ. މިވަގުތު ވީ އިތުރު އެކަލޭގެފާނުގެ މާތް ފުރާނަފުޅު ޢާލަމުލް މަލަކޫތަށް ދަތުރުފުޅު ކުރެއްވި ވަގުތު ކަމުގައެވެ. ކޮންމެއަކަސް އިތުރު އެކަލޭގެފާނު ސުވަރުގެ ވަޑައިގެންފި ޚަބަރު އެ ދުވަހުގެ ޟުޙާ ވަގުތު ނުވަނީސް އެ ގަނޑުވަރުން ބޭރުވެއްޖެއެވެ. އޭރު އަބޫބަކުރުގެފާނު ވީ މަދީނާގެ ސަންޙައޭ ކިޔޭ އަވަށުގަ ހުރި ގެއެއްގައެވެ. ޢުމަރުގެފާނަށް ރަސޫލުއްލާހިގެފާނު އަވަހާރަވެއްޖެއޭ ބުނެވޭ އަޑު އިވިވަޑައިގަތުމުން ކޯފާ އިސްކުރައްވާ، ކަޑި އުރަހައިން ދަންމަވައިގެން ރަސޫލުއްލާހިގެފާނު އަވަހާރަވިއްޔޭ ބުނާހާ ބަޔަކު ގަތުލު ކުރާ ހުށީމޭ ވިދާޅުވަމުން މަސްޖިދުއް ނަބަވީއަށް ވަޑައިގެންފިއެވެ. ހަރު އަޑުން ވިދާޅުވޭ، ސަލާމް ލެއްވި މޫސާގެފާނުވެސް ތިޔަހެން 40 ދުވަހު އޮންނެވޫއެވެ. ފަހެ ޢުމަރުގެފާނުގެ މިވާހަކަފުޅަށް މީސްތަކުން އެއްބައިވެ އުފާކުރެތެވެ. މިތަން ވަޅުގާ އަބޫބަކުރުގެފާނަށް މި ޚަބަރު ލިބިވަޑައިގެން، އެތަނަށް ވަޑައިގެން ޢާއިޝަތުގެފާނުގެ ގަނޑުވަރަށް ވަދެވަޑައިގެން އިތުރު ރަސޫލުއްލާހިގެފާނުގެ ގައިކޮޅު މަތީން އެޅުއްވިފާވާ ސާލިކޮޅެއް ނަންގަވާ މޫނުފުޅު ކަޝްފު ކުރައްވާ، އެ ރުދާންކޮޅުގެ ކައިރީގާ ދެ ކަކޫފުޅު ޖައްސަވާ އެބައި މޫނުފުޅުގާ ބޮސްދެއްވާ ކީރިތި ކުރައްވާ ވިދާޅުވިއޭ، އަހުރެންގެ ނަފުސުގެ ކަލާނގެ ޤުދުރަތްތެރިކަމުގާވާ ކަލާނގެ ގަންދީ ބުނަމޭ އަވަހާރަވިއޭ. އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ! ކަލޭގެފާނުގެ މައްޗަށް ޞަލަވާތާއި ސަލާމް ހުއްޓެވެ. ކަލޭގެފާނު ދިރި ދުނިޔޭގާ ހުންނެވި ޙާލުކޮޅުގައްޔާއި، އަވަހާރަވެފާ އޮންނަވާ ޙާލުކޮޅުގާ މާތްކަމާއި ފުރިހަމަކަން ބޮޑު ކަމާއެވެ. އަހުރެންގެ މައިންބަފައިން ގަންދީ ބުނަމޭ ކަލޭގެފާނުގެ މައްޗަކަށް ދެ މަރެއް މާތްކަލާނގެ ޖަމާޢަތް ނުކުރައްވާ ހުއްޓެވެ. ދެން އެ ސާލިކޮޅު އަޅުއްވާފާ ނުކުމެވަޑައިގަންނަވަނިކޮށް ޢުމަރުގެފާނު ވިދާޅުވިއޭ ކަލޭގެފާނެއް ކަމަކު، ރަސޫލުއްލާހިގެފާނު އަވަހާރަ ވެއްޖެޔޭ ވިދާޅުވެއްޖިއްޔާ ގަތުލުކޮށްފާ ހުރީމޭ. ނިކަން ހުންނަވާށޭ، އަދި ކަލޭގެފާނު ވަޑައިގެން އެހެން އެބުނާ މީހުންގެ އަތްފައި ކަނޑުއްވާނޭ. އަބޫބަކުރުގެފާނު އިސްނަންގަވާފާ، "على رسلك يا ابن الخطاب" އޭ ވިދާޅުވެފާ ވަޑައިގެން މިންބަރަށް އަރާވަޑައިގެން މާތްރަސްކަލާނގެ ކިބަޔަށް ޙަމްދާއި ޘަނާ ވިދާޅުވެ، އިތުރު ރަސޫލުއްލާހިގެފާނުގެ މައްޗަށް ޞަލަވާތް ވިދާޅުވެފާ ވިދާޅުވިއޭ، ألا، ދަންނައޭ. من كان، ވާ މީހާ، يعبد محمدا، މުޙައްމަދުގެފާނަށް އަޅުކަން ކުރާ ކަމުގަ، فإن محمدا، ހަމަ ކަށަވަރުން މުޙައްމަދުގެފާނު، قد مات، އަވަހާރަވިއެވެ. ومن كان يعبد الله، މާތްރަސްކަލާނގެ ކިބަޔަށް އަޅުކަން ކުރާ މީހާ، فإن الله، ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެއީ، حي، ދިރި ދެމިވޮޑިގެންވާ ކަލާނގެއެވެ. لا يموت، އަވަހާރައެއް ނުވާ ހުއްޓެވެ. އެކަލާނގެ ވަޙީ ކުރައްވާފާ އެވަނީއެވެ. إنك، ހަމަ ކަށަވަރުން ކަލޭގެފާނީ، ميت، މަރުވާނޭ މީހެކެވެ. وإنهم، އަދި އެމީހުންނީ، ميتون، މަރުވާނޭ ބައެކެވެ. އަދިވެސް ވަޙީ ކުރައްވާފާ އެވަނީއެވެ. وما محمد إلا رسول قد خلت من قبله الرسل أفإن مات أو قتل انقلبتم على أعقابكم ومن ينقلب على عقبيه فلن يضر الله شيئا وسيجزي الله الشاكرين. މި ހިސާބަށް ވިދާޅުވާ އިރަށް ޢުމަރުގެފާނާއި އަދި ވަރަށް ގިނަ މީހުން ހޭބަލިވެ ވެއްޓިއްޖެއެވެ. އަނެއްބައި މީހުން ގަނޑުވެފާ ތިބިއްޖެއެވެ. އޭރު އެ ގަނޑުވަރުގެ ތެރޭގާ ތިބި ބަޔަކު ތިބީވެސް ގަނޑުވެފައެވެ. އެތާނގާ ތިއްބެވީ ޢައްބާސްގެފާނާއި، ޢަލީގެފާނާއި، ފާޠިމަތުގެފާނާއި، ޢާއިޝަތުގެފާނާ ކަމުގާ ރިވާވެގެންވެއެވެ. ޢުމަރުގެފާނު ވިދާޅުވާ ކަމުގާ ރިވާވެގެންވެއޭ، އެދުވަހު އަބޫބަކުރުގެފާނު އެ އާޔަތް ކިޔަވާ ވިދާޅުވީމާ އަހުރެންނަށް ހީވީ އެއީ އޭގެ ކުރީގާ ދުވަހަކު ނާހާ އާޔަތްތަކެއް ހެންނެވެ. އެތަން އެތަން މަގަކުން ރިވާވެގެންވެޔޭ، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އެންމެ ފަހު ބަސްފުޅެއްކަމުގާވީ، اللهم، ހައްދަވާ ބޮޑު ކުރެވި ކަލާކޯއެވެ. اغفر لي، އަޅަށް ފާފަ ފުއްސަވާނދޭވެ. وألحقني، އަޅު ލާޙިޤު ކުރައްވާ، بالرفيق الأعلى، މަތިވެރިވެގެންވާ މިތުރާއި. މިބަސްފުޅެވެ. އެންމެ ފަހު ވަޞިއްޔަތްފުޅެއްކަމުގާވީ، أوصيكم، ތިބާމީހުނަށް ވަޞިއްޔަތް ކުރައްވަމެވެ، بالصلاة، ނަމާދާއި މެދުގާ، وما ملكت أيمانكم، ތިބާމީހުންގެ މިލްކުގާވާ އަޅުންނަށް ހެޔޮކޮށް ހިތުމަށާއި، މި ވަޞިއްޔަތްފުޅެވެ. ދެންފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި ރަސޫލުއްލާހިގެފާނު އެ ހޯމަ ދުވަހު ދެން އޮތް ހިނދެއްގައްޔާއި، އަންގާރަ ވިލޭރެޔާއި، އެ ދުވަހާއި، ބުދަ ވިލޭރެޔަށް ދާންދެން އޮންނެވުއެވެ. އެއީ އިސްލާމުން ހަމަޖެހި، އެމީހުންގެ މައްޗަށް އަބޫބަކުރުގެފާނު ޚަލީފާކަމަށް އިސްވެއްޖައުމަށް ދާންދެނެވެ. ދެން އެ ބުދަ ދުވަހުގާ އެބޭކަލުން އިތުރު އެކަލޭގެފާނު އެންގެވިގެން މަތީން ނާނި ފިއްލަވާ، ކަފުންކޮޅު ލަވާ، ނަމާދުފުޅު ކުރައްވާފާ ފަސްދާނުގާ ވަޑުވައިފޫއެވެ. يا خير من دفنت في الترب أعظمه فطاب من طيبهن الترب والأكم. روحي الفداء لقبر أنت ساكنه فيه العفاف وفيه الجود والكرم. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ނާނި ފިއްލެވީ ޢަލީގެފާނެވެ. އެކަމަށް ވާގިދެއްވާން ތިއްބެވީ ޢައްބާސްގެފާނާއި، ޢައްބާސްގެފާނުގެ ދެދަރިކަލުން ފަޟުލުގެފާނާއި، ޤުސަމްގެފާނާއި، އުސާމަތު ބުނު ޒައިދުގެފާނާއި، އިތުރު އެކަލޭގެފާނު މިނިވަން ކުރެއްވި ޝަޤްރާނުގެފާނާއިއެވެ. އިތުރު އެކަލޭގެފާނު ޤަބުރުފުޅުގާ ވެޑުއްވެވީ ޢަލީގެފާނާއި، ޢައްބާސްގެފާނާއި، ޢައްބާސްގެފާނުގެ ދެދަރިކަލުންނާއިއެވެ. އިތުރު އެކަލޭގެފާނު ފަސްދާނުގާ ވެޑުއްވެވީ ސުވަރުގެ ވަޑައިގެން އިރު އޮންނެވި ތާނގައެވެ. قال صلى الله عليه وسلم، ސަލާމާއި ޞަލަވާތް ލެއްވި އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފާވެއެވެ. من زار قبري، ތިމަން ކަލޭގެފާނުގެ ޤަބުރުފުޅަށް ޒިޔާރަތްކޮށްފި މީހާ، وجبت له، އެމީހާޔަށް ވާޖިބުވެއްޖެއެވެ. شفاعتي، ތިމަން ކަލޭގެފާނުގެ ޝަފާޢަތް. وقال عليه الصلاة والسلام، އަދި ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރައްވާފައިވެއެވެ. إن لله، ހަމަ ކަށަވަރުން މާތްރަސްކަލާނގެ ކިބަޔަށްވެއެވެ. ملائكة سياحين، ދަތުރު ކުރައްވާ މަލާއިކަތުން، يبلغونني، ތިމަންކަލޭގެފާނަށް އިއްވެވުމަށް، عن أمتي، ތިމަންކަލޭގެފާނުގެ އުއްމަތު މީހުންގެ ކިބައިން، السلام، ސަލާމްތައް. الصلاة والسلام عليك يا رسول الله. الصلاة والسلام عليك يا نبي الله. الصلاة والسلام عليك يا حبيب الله. الصلاة والسلام عليك يا من أرسله الله رحمة للعالمين وشفيعا للمذنبين. السلام عليك أيها النبي ورحمة الله وبركاته. ورضي الله تعالى عن كل الصحابة والقرابة والتابعين أجمعين. ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ކަލޭގެފާނު ސުވަރުގެ ވަޑައިގަތީ، އިސްލާމުންނަށްޓަކާ އެމީހުން އޭގާ ހިފަހައްޓައިގެން ތިބޭހާ ހިނދަކު، މަގު ފުރެދި ގެއްލި ނުދާނޭ ދޭއްޗެއް ދޫކުރައްވާފައެވެ. އެއީ މާތްރަސްކަލާނގެ ބާވާލެއްވި ފޮތާއި، އެކަލޭގެފާނު އުޅުއްވި ގޮތާއިއެވެ. މި ދެކަންތަކުގެ މައްޗަށް އެކަލޭގެފާނުގެ މާތް އަޞްޙާބު ބޭކަލުން ދޫކުރައްވާފަ ވަޑައިގެންނެވީއެވެ. ފަހެ އެބޭކަލުން އެކަލޭގެފާނުގެ ދީން ފާޅުކުރައްވާ، ރަށްތައް ފަތަޙަ ކުރައްވާ، ދެ އުދަރެހަށް ދީނުގެ އަލި އަރުއްވާ، މާތްރަސްކަލާނގެ ކުރެއްވި ވަޢުދު ފުރިހަމަ ކުރައްވައިފިއެވެ. އަހުރެމެން މާތްރަސްކަލާނގެ ކިބައިން އެދި، އެކަލާނގެ ކިބަޔަށް ދުޢާ ކުރާ ކަމީ، މިފަދަ ބޮޑު ނިޢުމަތުގެ މައްޗަށް ޝުކުރު އަދާކުރުމުގެ ތައުފީޤު ދެއްވުމަށެވެ. آمين. والحمد لله رب العالمين. يقول المترجم: غفر الله له ولوالديه وللمسلمين. މިހާތަނަށް ނިކަމެތި އަޅާ ދިވެހި ބަހުން ލިޔާން ޤަޞްދުކުޅަ ސީރަތުއް ނަބަވިއްޔާ ލިޔެ ނިމުނީއެވެ. والحمد لله أولا وآخرا وباطنا وظاهرا. ހައްދަވާބޮޑު ކުރެއްވި އޯގާވަންތަ މާތްރަސްކަލާކޮ، ރަސޫލާމީންގެ ނިޔާފުޅާއި މިންވަރުފުޅާއި އިރާދަފުޅާއި ނުލާ، ހަމަ އެއްވެސް މީހަކު އެކިބައިން ކުޑަވެސް ކަމެއް ނުހިނގާ ހުއްޓެވެ. والله خلقكم وما تعملون. ފަހެ އިބަސުވާމީންގެ ފަޟުލަވަންތަކަމުން މި ނިކަމެތި އަޅާޔަށް އިބަސުވާމީންގެ މުޙައްމަދު ޙަބީބާގެ މާތް ސީރަތު ދިވެހި ބަހުން ލިޔެ ނިންމުމަށް ތައުފީޤު ދެއްވާ ދަރުމަ ކުރެއްވި ކަންމައްޗަށް މި ނިކަމެތި އަޅާ ޝުކުރު އަދާކުރާ ހުރީ ކޮންފަދަޔަކުންތޯއެވެ؟ އެ ޝުކުރު އަދާކުޅަވުމަށްވެސް ހަމަ އިބަސުވާމީންގެ ކިބައިންމެ ތައުފީޤު އެދޭކަށް ނޫން އެހެން ކަމެއް ނެތެވެ. وأنت الموفق يا رب. އަޅުގެ އެދުމާއި ދުޢާޔަކީ، މި ސިޔަރަތުން ދިވެހި އިސްލާމް އަޚުތަކުންނަށް ކޮންމެވެސް ފައިދާއެއް ދެއްވާ، މި ނިކަމެތި އަޅާޔަށާއި މި އަޅާގެ މައިންބަފައިންނަށާއި، އެދުރު އެދުރު ބޭކަލުންނަށާއި، މި ސިޔަރަތު ދިވެހި ބަހުން ލިޔުމަށް ހިތްވަރު ދެއްވާ އެހީތެރިވެވަޑައިގެން، އަލްއަމީރުލް ޙާއްޖި ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނަށާއި، އެކިލެގެފާނުގެ އެންމެ ބަފާ ކައުކަލުންނަށާއި، މި ސިޔަރަތު ކުށްފިލަވާ ތަންޤީޙު ކުޅަވުމަށް އެހީވެ ދެއްވި އެންމެ ބޭކަލުންނަށާއި، މި ސިޔަރަތު ލިޔުނު މީހަކަށާއި، އިތުރު އެކަލޭގެފާނަށް ޝައުޤުވެރިކަމުގާ މި ސިޔަރަތުގެ އަޑު އަހާން ތިބިހާ ބަޔަކަށާއި، އަދި އެންމެހާ އިސްލާމްތަކުންނަށް މާތްރަސްކަލާނގެ ކިބަޔަށް ތައުބާވެ، އިތުރު އެކަލޭގެފާނުގެ މާތްވެގެންވާ ޞިރާޠުލް މުސްތަޤީމަށް ސީދާވެ، ތަބަޢަވެގެން އުޅުމަށް ތައުފީޤު ދެއްވާ، އީމާންކަން މަތީގާ މަރުގަންނަވާ، އިތުރު އެކަލޭގެފާނުގެ ޝަފާޢަތް ލައްވާ، ނަރަކާ ގިނީން މުއްތި ކުރައްވާ، ސުވަރުގޭގެ ނިޢުމަތް ދެއްވުމެވެ. مع الأنبياء والأولياء والعلماء والشهداء والصالحين، وحسن أولئك رفيقا. دعواهم فيها سبحانك اللهم وتحيتهم فيها سلام، وآخر دعواهم أن الحمد لله رب العالمين. بحرمة سورة الفاتحة، وصلى الله على سيدنا محمد وآله وصحبه وسلم وشرف وكرم ومجد وعظم.